ขอนอบน้อมแด่พระรัตนตรัย โดยมีคุณพระพุทธผู้สูงล้ำ คุณพระธรรมผู้สูงส่ง คุณพระสงฆ์ผู้ประเสริฐ จึงก่อเกิดพระรัตนตรัย ให้เราท่านทั้งหลายได้กราบไหว้ ขอถวายความเคารพ พระธรรมกถึกผู้ร่วมแสดงธรรมทั้งสองรูป ขอเจริญพรไปยังท่านสาธุชนทั้งหลาย ทั้งหญิงทั้งชาย เพื่อความสะดวกสบายก็เอามือลง บัดนี้อาตมาภาพทั้งสามรูป จะได้ช่วยกันประคับประคองสนองศรัทธา ท่านสาธุชน ในการเทศน์โฆสปมาณิกา หรือภาษาบ้านเฮาเอิ้นว่าเทศน์แหล่ มื้อนี้ได้มาพ้อกัน เพิ่นก็ว่าเป็นบุญตา คันได้เว้าได้จาก็เป็นบุญปาก คันได้อุปัฏฐากก็เป็นบุญใจ มื้อนี้อาตมาภาพทั้งสามรูป สิได้เทศน์ในเนื้อเรื่องของเงาบาป แต่ว่าการเทศน์ตั้งแต่สองธรรมาสน์ขึ้นไป ตามโบราณกาลเพิ่นว่าต้องมีการสมมุติสมัญญาฉันทานุมัติให้ซึ่งกันและกันก่อน ซึ่งอาตมาภาพสิเป็นผู้สมมุติสมัญญาฉันทานุมัติ จึงขอสมมุติสมัญญาฉันทานุมัติให้พระคุณเจ้า ผู้นั่งประดิษฐานอัฏฐมาสน์เบื้องซ้ายมือของอาตมาภาพ เบื้องขวามือของคุณญาติคุณโยม เพิ่นมีนามปรากฏในพระพุทธศาสนาว่า พระอาจารย์ธวัชชัย อัคคปัญโญ เลขานุการเจ้าคณะตำบลในเมืองเขต 1 เพิ่นพำนักพักยั้งอยู่วัดกลางมิ่งเมืองพระอารามหลวง ตำบลในเมือง อำเภอเมือง จังหวัดร้อยเอ็ด สิสมมุติสมัญญาฉันทานุมัติให้เพิ่นรับหน้าที่ของพระธรรมปาละ สืบต่อไป บัดนี้ปริวรรตถัดกันมา พี่หลายายอยู่ธรรมาสน์เบื้องขวามือของอาตมาภาพ ผู้รูปงามๆ นามกะคอง เพิ่นมีนามปรากฏในพระพุทธศาสนาว่า พระอาจารย์มงคล มังคลาวาที ไปเทศน์ไสเราก็ได้เป็นนางเอก ไปหยังจะได้เป็นนางเอก เพราะว่าเราโศก ไปเทศน์ไสก็ไห้ คันเราบ่ไห้เอง หมู่เจ้าก็ไห้ เราว่า ส่วนมากสิมีแต่เราไห้ เราว่าเด้ วันนี้สิสมมุติสมัญญาฉันทานุมัติให้เพิ่นรับหน้าที่ของนางสุภัทรา ส่วนอาตมาภาพ พระปริญญา ปัญญาวชิโร วัดสระแก้ว ตำบลในเมือง อำเภอเมือง จังหวัดร้อยเอ็ด สิรับหน้าที่ของลูกชายชื่อว่าภัททิยะ ไปเทศน์ไสข้อยก็ได้เป็นแต่พระเอกแม่ใหญ่ เพราะว่าข้อยหล่อกว่าหมู่ในสามองค์นี่ เพิ่นว่า เอาบัดนี้สามกลอนเส้าพอให้ยั้งอยู่ดี เจริญพรก่อนเร่งเครื่องเข้าในเรื่องนิทานธรรม บ่ได้หวังคงโลโชว์ผลงานขนานเอก อย่าฟ้าวเบรกแบบยกล้อ พันยามฮอดได้ 120 นำเรื่องราวแต่เดิมเข้าอดีตเก่าเข้าหลัง บ่ปิดว่างของเดิมมาแต่งเติมให้มันเกลี้ยง ทำนองเสียงทำนองแหล่แปลคัมภีร์มันสิปอง นำมาเทศน์โปรดพี่น้องศรัทธาท่านผู้รับฟัง สามอาจารย์อยู่เขตใคร่เอาใจใส่ยังสมปอง เพิ่นอาจารย์ธวัชชัยเสียงทองมาอ่อยกลอนเลียงบั้น เพิ่นอาจารย์มงคลเสียงสวรรค์ซ้ำบรรยายธรรมอันล้ำค่า เจ้าหัวล้านจารย์ปริญญามีปัญญาบ่แก่กล้ามาเสริมสอนประยุกต์นำ แสงนิทานนำบทเฮียมเตรียมมาโปรดพวกท่าน สำนักเทศน์แก้วมิ่งเมืองเสียงธรรมทาน พาพวกท่านเองจีแถลงเรื่องนิทาน ณ วโรกาสอันสมควรต่อจากนี้ไป ขอเรียนเชิญมวลหมู่พุทธบริษัททั้งหลาย จงเงี่ยหงายโสตประสาทแก้ว กล่าวแล้วคือหูทิพย์ทั้งสองข้างมารองรับพุทธพจน์รสพระสัทธรรมเทศนา ดังอาตมาภาพทั้งสามรูป จะได้ช่วยกันประคับประคองสนองศรัทธาท่านสาธุชนทั้งหลาย ตามสมควรแก่กาลเวลาสืบต่อไป ดังพระคุณเจ้าผู้ได้รับแล้วหน้าที่ของพระธรรมปาละ จะได้ดำเนินหน้าที่ของตนสืบต่อไป นิมนต์ครับ บัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากท่านพระอาจารย์ปริญญา ปัญญาวชิโร ที่พำนักพักพิงของท่านก็วัดสระแก้ว ตำบลในเมือง อำเภอเมือง ร้อยเอ็ด จังหวัดร้อยเอ็ด ท่านได้โยกโยนโอนตำแหน่ง ให้อาตมาภาพรับหน้าที่ของพระธรรมปาละ บัดนี้หน้าที่นั้นได้ตกมาถึงอาตมาภาพแล้ว จะได้ดำเนินตามหน้าที่แห่งบุพประโยคของตน เป็นทำนองสรภัญญกถา ขอเชิญศรัทธาสาธุชนพุทธบริษัททั้งหลาย จงสดับรับฟัง ณ กาลบัดนี้เทอญ นะโมตัสสะ ภะคะวะโต อะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะมัตถุ สุขะตัสสะ นอม อภิวันทนาวาส กราบพระบาทพุทธเจ้า องค์เอาเปี่ยมพระคุณ คารวะน้อมธรรมภาคคำสอน เอกประสงค์ทรงศีล ผู้ภาคเพียรตรงแนว รัตนังตามแก้ว แล้วบัดนี้รัตนังสามแก้ว อันลูกาสิงสา 10 นิ้วของผู้ข้า ประนมน้อมแนบเนา บัดนี้ข้าพเจ้าสิได้เล่านิทานก่อน เป็นคำสอนพระสัตถา ศาสดาองค์ล้ำ ได้แก่ธรรมที่ตรัสแล้วมาเป็นแนวดอกเผยแผ่ ให้แก่ญาติพี่น้องได้ต้องทวน ควงกระบวนนั่นละนา สถาน นอ เออนอแม่ม แล้วบัดนี้จั่งว่าโลกลุ่มเบี้ยว ผู้มาเที่ยวตะการตา โลกประชาผู้เข้าใจ ให้ฝ่าฟันฝันเพื่อ หลงละเมอเมามัว แล้วเปิดตัวหม่นอยู่ ส่วนว่าท่านผู้รู้ บ่คาข้องแต่อย่างใด พุทธองค์ประกาศไว้ ให้ชาวโลกได้ต้องเตือก ให้แนบนำล้ำลึก เหตุและผลควรใค่ พื้นให้ทำดีไว้ ทำใจใสสะอาด อย่าประมาทอย่ามัว ให้กลัวย้านบาปเวร เจตนาให้งดเว้น เบญจภาคปาปัง คือปัญจศีลังห้าประการ วานเว้น ศีลห้าเป็นแนวข้าม โลกาให้ตั้งเที่ยง ขาดศีลห้าโลกสิเกลี้ยง สลายล่มปวนแปง รักษาศีลจั่งสิแก้ นั้นความวุ่นวายหนัก ไผสิต้องจริงคัก จั่งศีลตามนี้ ผลบาปมีจริงแท้ ผลบุญก็โดยดัง หว่านพืชยังได้จั่งสาน อันจริงแท้แน่นอน ไผทำดีบ่เดือดร้อน โลกกะชอนสรรเสริญ สิยืนเดินก็มีสุข สินั่งนอน สบายเนื้อ ดีนำเฟือบุญนำปัน ไผมันก็คงทราบ ผู้ทำบาปเดือดร้อน เครื่องของควรสูงคน ทำบาปแล้วบ่ฮอนพ้น ผลบาปนำสนอง บาปที่ปองใจเฮ็ด สิแนบเนานำเจ้า คือดังเงาตามร่าง บ่หนีไกลเหินห่าง เฮาสิย่างสิเวียง เงานั้นก็สวนนำ สิมุดลงอยู่น้ำ เงาก็มุดตามไป เข้าฮ่มใดเนาพัก ก็แนบนำโดยแท้ มื้อนี้เทศนาแลนิทานก่อนเงาบาป ไผอยากทราบเรื่องของ ขอให้ตั้งเข้าต่อฟัง เข้าต่อฟัง เงาสัตว์หยังก็เห็นสน อันเงาคนก็ฮู้อยู่ ส่วนเงาบาปบ่อาจฮู้ สิเป็นแท้แม่นจั่งใด พิมพ์พระป้อแต่งไว้ คำเทศนาเสียง เพื่อประเดียงธรรมะ เหตุของความเขา อาตมาเป็นคนเว้า คติก่อนสอน สูงความประสงค์เที่ยงแท้ อยากเผยแผ่รสพระธรรม ประถมก่อนกล่าวยาม ธรรมภาคอวสาน จบรายงานสิเซาก่อน ดอกพรเอวังไว้ รอบต่อไปจั่งฟังข้า เทศนาสืบต่อ เอาละเนาะ เนาะเทื่อนี้ สิลงแล ก่อนละโยมสิลงไหว ก่อนละโยม เย็นนอน เป็นอันว่าในตอนนี้ พระธรรมปาละได้โคจรสู่หมู่บ้านปจันตคาม พักอยู่ในอารามแห่งหนึ่งซึ่งไม่ไกลจากหมู่บ้านนัก ครั้นเมื่อถึงยามเช้า พระคุณเจ้าก็ได้ออกโคจรบิณฑบาตในหมู่บ้านและรับบิณฑบาตที่หน้าบ้านของอุบาสิกาสุภัททาเป็นประจำ ตังทิวสัง ในวันนั้น พระธรรมปาละก็นุ่งสบงทรงจีวร มีกรทั้งสองถือบาตรลีลาศไปสู่ที่ภิกขาจารเหมือนเช่นเคย ก็มี น กาละครั้งนั้น ตถากาลี ในกาละครั้งนั้นยังมีอุบาสิกานางหนึ่งหมายนามว่าสุภัททา นางเป็นผู้มีจิตใจเลื่อมใสและศรัทธามั่นคงดำรงต่อพระศาสนาเป็นอย่างยิ่ง อปรภาเค ในกาลต่อมาสามีของนางได้ตายจากไปเสีย เหลือแต่นางกับลูกชายหมายนามว่าภัททิยกุมาร อาชีพของนางคือขายของจิปาถะอยู่ที่บ้าน ส่วนลูกชายนั้นได้ทำงาน คือเลี้ยงแพะเป็นประจำ เอกเทกสิวสัง คันอยู่มา ณ วันหนึ่ง ในตอนเช้าเมื่อพระคุณเจ้าเข้าโคจรบิณฑบาต นางก็ไม่ได้ขาดของน้อมถวายดังทุกวัน เสร็จแล้วพลันนางก็หันเข้าสู่บ้านเพื่อจัดการสิ่งของที่จะขาย ก็ยังไม่เห็นหน้าลูกชายลุกขึ้นมาจากที่นอนเพื่อจะช่วยการงาน จึงไขขานร้องเรียกออกไปว่า ภัททิยาเอ้ย ลูกหล้ามานี่ แม่มีแนวสิเว้าต่อ สังสิคาแต่ง่วงนอนเซออิ่มบ่เป็นแท้ ปานใดเจ้าสิลุกสิล้างหน้าล้างตาจักเทื่อน้อลูกหล้าเอ้ย ฟ้าวใส่เวียกใส่งานสั่นตั๊ว โบราณบ้านนิคมเพิ่นก็ยังว่า ตื่นเช้าได้งานหลาย ตื่นสายได้งานน้อย ธุระมีอย่าถิ่มปล่อย แม่นได้ยินแม่เอิ้นบ่ล่ะภัททิยะเอ้ย ภัททิยะลูกหล่า ภัททิยกุมารโร ปณะ ฝ่ายว่าภัททิยกุมาร ครั้นได้ยินมารดาพูดเช่นนั้นก็รีบพลันตอบไปว่า ฟังอยู่นี่ล่ะแม่เอ้ย อย่าว่าแต่ผมหลาย นอนตื่นสายก็เป็นหยัง ซาดบ่มีแนวเฮ็ดเวียกงานสวนฮั้ว แพะ 20 ตัวที่ผมเลี้ยงง่ายเงยจั่งค่อยปล่อยเถาะนา เรื่องขายของเล็กๆ น้อยๆ งานเจ้าบ่เกี่ยวผมเด้อล่ะแม่ อย่ามากวนนา ให้นอนอีกจักหน่อยแน่นา คนกำลังนอนแซ่บๆ นี่แม่อีแม่ ว้าย เจ้ากะซ่างบ่ฮ้อน สินอนต่อจั่งใดกัน ค่ำเอ้ย แสงตะเว็นมันสูง สาดทอความฮ้อน สังสินอนทรงหล้า เลยเวลาแกงสิบูดตั๋ว ค่ำเอ้ย อย่าให้พูดมากเที่ยวหลายหน้า พ่อเจ้าคุณ เอาลุก ลุกหล่า ลุก ลุกเร็ว ๆ โอ้ย จั่งแม่นเว้าบ่เซาสบเซาปากเนาะ จั่งซั้นแหล้ว เอ้า ลุกก็ลุก โพดว่ารำคาญฮ้ายแม่ใหญ่ โอ้ มาสวยไวแท้น้อมื้อนี้ นอนตื่นเดียวจนแดดแก่ บ่ล้างแม่มันดอกนา สิไปเลี้ยงแพะเลย ก่อนสิไปเลี้ยงแพะก็กินข้าวนำดอกเว้ย แม่ใหญ่เอ้ย มื้อคืนข้อยไปเบิ่งหนังพุ้นล่ะ ไปเบิ่งหนัง ไปเบิ่งหมอลำอยู่พุ้นแม่ใหญ่ บ่ได้กินฮอดข้าวแลง ฟ้าวไปเบิ่งหลาย เอาใส่ละแม่ อันแนวอยู่แนวกินนั่นน่ะ เจ้าเฮ็ดหยังกิน แม่นหยังก็ลูกหล่า หิวข้าวซะเด้อเดี๋ยวนี้ โอ้ ตื่นขึ้นมาหิวข้าวแล้วว่าติ หิวแล้วนะเนาะเดี๋ยวนี้ เออ บ่ว่าแล้วท้าวเอ้ย ซาดว่าไปเที่ยวงานก็ไปฟ้าวๆ แนวบ่กินไปก่อน นอนตื่นขึ้นหน้าบ่ล้าง สิกินแล้วโพดว่าหิวเนาะค่ำเนาะ อันแกงปลาทูอยู่หลังตู้นั่นล่ะลูกหล่า แม่แกงไว้แซ่บๆ ตั๋วค่ำ แม่นหยังก็อีแม่ว่านี่ หูข่อยบ่ดีซะเด้อเดี๋ยวนี้ แกงปลาทู แกงปลาทูว่าติ อ้าว จะมาเว้าแฮงแท้ลูกหล่า โอ้ย แกงปลาทูว่านี่แม่ เอ้า มื้อใดก็มีแต่แกงปลาทู บ่ปิ้งก็ป่น บ่ป่นก็ปิ้ง บ่ปิ้งก็แกง อันหน้าเจ้ากับหน้าข่อยมันคือปลาทูเหรอเด้อเดี๋ยวนี้อีแม่เด้อ มาบอกว่าทั่วทิพย์ทั่วแดนแต่บาดนี้ อันไว้ตาเจ้าก็เป็นสีละโลคือปลาทูพอแฮงแล้ว พาข่อยกินแนวอื่นแหน่เป็นหยังเดี๋ยวนี้ นอกจากปลาทูหน้าแหลมนี่แม่อีแม่ อันท้าวเอ้ย ปลาทูนี่มันก็ดีแล้วล่ะท้าว แม่นว่าตาแม่หรือว่าตาเจ้ามันสิเป็นสีโลกโลกก็ตามแล้วแต่แล้ว มันก็ยังดีบ่แย่ คือข้อนั้นเฮาบ่หักแท้ส่ำปลาทูล่ะลูกหล่า ท้าวเอ้ย อันว่าแนวปลาทูนั่น ซี้นต่อนปูปลา แม่ก็ยังพากิน แต่หากบ่าหลายมื้อ คือว่าปลาทูนี่อาหารดีราคาถูกตั๋วค่ำเอ้ย อดสากินเถาะลูก ประหยัดไว้ซอยกันตั๋วท้าว โอ้ย ประหยัดโพดก็ประหยัดโพดดอกเว้ย อันปลาแนวอื่นก็มีอยู่ ปลาค่อตัวใหญ่ๆ เมื่อวานนี่ผมไปใส่เบ็ดไว้ เออ เจ้าว่ามันตายเจ้าสิเหยียบเกียไว้ แม่นเจ้าเหยียบเกียไว้ไปเดี๋ยวนี้อีแม่ โอ้ ปลาค่อตัวมื้อวานอันเจ้าอันรัดใส่มีใส่ตอนได้นำบ่ล่ะ เออ นั่นล่ะ ปลาค่อตัวมื้อวานนี่ล่ะ แม่นเหยียบเกียเรียบร้อยแล้วตั๋ว เหยียบแล้ว แล้วก็เอามานึ่งซะติอีแม่เดี๋ยวนี้ แม่นึ่งเรียบร้อยแล้ว นึ่งเรียบร้อยแล้ว อยู่ไสล่ะอีแม่เดี๋ยวนี้ อันแม่ใส่บาตรให้เพิ่นยาคูแล้วตั๋ว แม่นหยังก็อีแม่ แม่ใส่บาตรให้เพิ่นยาคูแล้ว ใส่บาตรว่าติอีแม่ เอา สามารถเว้าแฮงแท้ลูกหล่า โอ้ย เอาใส่บาตรว่านี่แม่ แม่เอ้ย เจ้าก็บ่คิดแน่นอน เหลียวแฮงข่อยไปว่าสินึ่งแซ่บๆ จักคำ บ่ได้กิน บ่กินหัวมันดอกมื้อนี้ อันปลาทูหน้าแหลมนี่ก็ได้ เอา เจ้าก็อย่าจ่มหลายเถาะท้าวเอ้ย แม่ใส่บาตรเพิ่นยาคูแล้ว เจ้าก็ฟ้าวสาธุนำแม่โลดเถาะล่ะ โอ้ย บ่สาธุสาแท้มันดอกมื้อนี้ เอา บ่กินดอกปลาทูหน้าแหลมนี่ กินกับบักม่วงสุกพี้ดอกเว้ย บักม่วงอกล่องสองหน่วย อีแม่เจ้าว่ามันสุกแต่เมื่อวานนี่ เอาไว้ตาหมากน้อย มันไปไสล่ะอีแม่ เอามากินทำไม เจ้าเอาไปเสี่ยงไว้ไสอีก อันบักม่วงสองหน่วยมื้อวานนี่ติ เออ เออ มันสุกเหลืองงามพอดีตั๋วล่ะ นั่นล่ะ ข่อยนอนอยู่ในมุ้ง เออ สุกหอม หอมตั๋ว เออ แม่ก็ใส่บาตรให้เพิ่นยาคูแล้ว แต่มื้อเช้านี่พร้อมกันกับนึ่งปลานั่นล่ะล่ะ อีหยังก่ออีแม่ เอา แม่ใส่บาตรให้เพิ่นยาคูแล้ว โอ้ย ห้วย ก็จะมาส่องสังฮ้องแฮงแท้ลูกหล่าเดี๋ยวเนี้ย อันใดก็ใส่บาตรแต่เพิ่นยาคู เพิ่นยาคูหยัง กูมาซังพระแท้เนาะ กูมาซังพระแท้เนาะมื้อนี้เนาะ โอ้ย ท้าวเอ้ย ทานของคาวแล้วก็จำเป็นแล้วจะต้องทานทองของหวานเติม เจ้าอย่าสะว่าจังซั่น อย่าว่าไปซังพระจังใดกัน ค่ำเอ้ย สิว่าซังมารดาก็ว่าไปโลดว่าท้าว มันสิเป็นบาปเป็นกรรมต่อค่ำเอ้ย เพิ่นมาบิณฑบาตโปรดญาโปรดโยม เพิ่นก็บ่ได้ออกปากขออันนั้นขออันนี้เลยท้าวเอ้ย อย่าสะเว้าจังซี่จักเทื่อเด้อลูกหล่า มันสิเป็นบาปเป็นกรรม ให้เจ้าฟ้าวสาธุนำแม่โลด บ่เด็ดขาดอีแม่ บ่สาธุสาแท้มันดอกมื้อนี้ เครียดพอแฮงแล้ว แล้วแต่มันสิบาปสิแบบนั่นเถาะ ข่อยว่าสิเว้ากับเจ้าหลายเทื่อแล้วเด้อีแม่ เว้าจังใดลูกหล่า เว้าเรื่องหยังน้อ อันเรื่องแนวอยู่แนวกินนี่ก็ได้ แนวใดดีๆ ก็เอาไปแต่วัด เอาไปแต่วัด เอาให้แต่พระ ให้แต่พระ ผลหมากรากไม้ก็คือกัน อันใดหน่วยสุกงามๆ บักม่วงหน่วยสุกหน่วยงาม แอปเปิ้ลหน่วยสุกหน่วยงาม ข้อยหมายตาไว้ว่าสิเอามากินก็บ่ได้กิน เอาไปตายตั้งแต่วัด จ่งไว้แต่หน่วยแมงๆ ขี้ฮ้ายขี้ฮ้าย เห็นว่าข้อยขี้ฮ้าย ข้อยก็เรียกกินหน่วยมันดีอยู่เด้ออีแม่เด้อ โอ้ มันเป็นจั่งซั้นละว่าติลูกหล่า อันข้อยถามอันหนึ่งนะอีแม่ อันใดลูกหล่า เจ้าเอาแนวกินดีๆ ไปวัดแม่นบ่อีแม่ แม่นเจ้ามักพระบ่อีแม่เดี๋ยวนี้ แน่ สังมาเว้าไปทั่วทีปทั่วแดนเถาะลูกหล่า เดี๋ยวเนี้ยสิมักพระจั่งใดกันคำเอ้ย บ่ได้เว้าทั่วทีปทั่วแดนดอกว่านี่ อันใดดีๆ ก็บ่คิดต่อลูกของเอาของ เอาไปให้แต่พระนี่ ของข้อยย้านแม่นเจ้ามักพระล่ะเดี๋ยวนี้ โอ้ ลูกหล่าเอ้ย จะสะเว้าต่างหลายเถาะเท้า สิว่าแม่มักพระจั่งใดกันคำเอ้ย เจ้าทั้งมีวาทาคันว่าไปแนวนั้นลูกหล่า พระเพิ่นแนวน้ำสั้น ผู้ทรงศีลสูงส่ง จ้วงจาบสงบาปสิต้อง แม่ขอร้องอย่ากล่าวขาน ของทำทานถวายไว้ ต้องหาแนวอันประณีตตัวเท้า ลูกอย่าคิดแบบนั้น ผลาสร้างสิบ่เต็มลูกเอ้ย คันแม่นเจ้าฮักแม่อีหลีนั่น เจ้าอย่าเว้าคำนี้จักเทื่อเด้อลูกหล่า ภัททิยาสุดที่รักของแม่ เจ้าฮักข้อยอยู่ติเดี๋ยวนี้ เอ้า ก็ฮักตอนแม่มีลูกผู้เดียวเด้เดี๋ยวเนี้ย เพราะว่าเจ้าก็ตายแล้ว เฮ็ดสมาหวานใส่ข้อยหลายเถาะ คันฮักข้อยเป็นหยังคือบ่เอาแนวกินดีๆ ไปให้ข้อยแหน่ คือไปส่งแต่พระอยู่หั่น บัดนี้นะ กล่าวลูกไส้กะลอน ภัททิยาผู้นำไข่ ลูกสนใจของมารดา สมบัติผู้คนยองละ เวียงทั้งพองกะซอยสร้าง บ่ไหลวังผู้เป็นแม่ แก่เป็นลูกกำพร้า ทนทนพร้อมบ่มี โอ้ย อดีตการดอกก่อนเก ตอนผู้พ่อบ่ทันตาย เบี้ยงทั้งหลายบ่เคืองน้ำ พ่อแม่ทำเพียรเลี้ยง บ่เอ็นเอียงตรงต่าง กระทำตามพ่อแม่บอก ใส่ไปใส่กะบ่คร้าน งานส่งคู่สู่แนว โอ้ย บัดนี้พ่อจากแล้ว บ่อบอุ่นบุญพร ทั้งหลวนตนเจริญไว้ ใหญ่ขนองมองกว้าง งานทั้งปวงที่เคยสวย กะหนหวยบ่อยากแต่ง เศร้าเหลือแรงเที่ยวเล่น นำเพื่อนหมู่สังหาย แม่ก็จึงได้หาย ย้อนว่าบอกบ่ว่าสา เพิ่นน้อยใจมารดา หลั่งน้ำตาว่ากันควมละ ไปหาสุมฝูงเพื่อน พอละบายแล้วเอาอ้าง แม่จนจวกสั่งมาง เอิ้นใส่กะบ่เห็นละ หาลังเทื่อแม่กะเต้น ค้านเข็นว่าจา ไปใส่มาตั้งยำสอง จั่งยองแยงมาละ แสนลำคำนอนซ้ำซอย ยังข้าก็ปากบ่ออก ความลำบอกบ่ได้ ไปสิสอบ่อาจเผยละ มื้อนี้โดนอีกแล้วเว้ย อารมณ์โอนง่อยเหงา ลมบ่จ่อยเอาเรื่อง เบื่อลาอกเอาละ อาหารกินกับข้าวเหลือยังบอกอยู่ลำลำนะ แม่ถวายพระสามคำสิเว้ากะบ่มี ตกมาฮอดวังนี้ มื้อนี้คิดอกุศล จักสังคนหรือสังพระ โลดวุ่นวายกะใจหายละ สังพระหลายวันนี้ อาหารดีบ่ได้แดก พระสิแต่ก้อนจ่อย อาหารน้อยโลดบ่เหลือละ เหตุจังสิพร่ำเพรื่อหลายเที่ยแต่เก็มกด แข็งใจอดมานาน ย้านแม่อายดอกเจ้าบ้านละ มื้อนี้เซาอดแล้ว ขันตีเป็นขันแตก แจ่วปลาแดกเพียสามสิพาจามแต่อย่างเดียวละ ไผสิว่าลมเดียวกะบ่เกี่ยวดอกสนไผ คิดในใจมาโดน บัดนี้วนถึงหม้อละ หมายใจปองเอาเนื้อมังสังมาซอยเสีย ตัดสินใจสิฆ่าแม่ จึงเทบทว่าหิว คิดแล้วเลยอย่างเดียว เข้าของแพแล้วเวียงหา ไล่ออกไปไกลตา บ่ให้มารดาพ้อละ ตัวพ่อหมอกับพี่อ้วน สมบ่ควรแล้วก่อนนำ หัวขมำเต้าลม แล้วนอนนิ่ง ละแม่นตายสันดอกนา สัตถาโยม โอ้ย โอ้ย เนอ เมื่อนายภัททิยะได้ฆ่าแพะแล้ว ก็ได้เรียกเพื่อนฝูงมาแล่เนื้อเทียหนัง แล้วนำเข้าสู่บ้านเพื่อจัดการทำอาหารด้วยสังเวยความหิวของตนก็มี นะกาละครั้งนั้น บัดนี้หันเข้ามันก้าวตาน ผู้เป็นแม่หรือมารดา สุพรรณธรรมผู้ใจบุญ วนโอลาหนหอน ฟังบทตอนลูกชายแก้ว อหังการแล้วตานตอบ ทรงบ่สอบยิ่งแล้วกะใจแป๋วหม่นหมอง โอ้ ว่าลูกขอดทองทนเดียวดอกสายเดียว คือดังแก้วขันจีน แหมขาเนียงนอดึงไว้ สังสีไข่ดอกคำสม ขมอุลาบ่เป็นท่า ก็ปัญหาขึ้นแล้ว ให้แมงแป๋วขึ้นกระจาย นับแต่ลูกเกิดได้ กะเพียรภาคอุปถัมภ์ คอยแนะนำถนอมหากะดังตาหนอสองกำ พ่อยังนำแต่ตอนต้น ทั้งสองคนกะหักหอ บ่ได้บกขาดพ่องหมองเศร้าแต่อย่างใด พ่อตายปาละลูกไว้ กะตุ้มตอมถนอมหัก ลูกผู้เดียวเกี่ยวลาง ผูกพันธะนังไว้ ลูกกะแสนเนาะเสินสัว น่าเอ็นดูบาดอ่อนออด นับว่ายอดยิ่งแล้วได้เลิงเลื่อนซื่นใส มาบัดนี้เริ่มสิใส่ดอกบ่ได้ แต่พันใหญ่ขน้องกาย ปัญหาหลายขนาด มากประเด็นเว้นมือ กลายเป็นคนทรงดื้อ ขืนคำทะลำเลือน เที่ยวกลางคืนคบเพื่อนเพื่อนเล่นบ่หุงเห็น แม่บอกว่าสาวสอสอกเล่น สำยัวยัวยงฝอย บ่ทนถอยพอนิน คิดขึ้นมาเนาะแสนกุมเด้อ กลุ่มสมองเนาะต้องตื้อ ในมึนตึงแล้วขึงเครียด ฟังลูกสวยเสียดเว้ามโนเศร้าบ่ซื่นบานเด้อ ลูกบ่เคยกล่าวต้านโต้ตอบหรือตำหนิ มื้อนี้มาอุตริน ตอบคำบ่ยำยันละ น่าสงสารเนาะตัวดี อกสิเพวะมังมล สิว่าศูนย์กะบ่ใส่ แต่ใจเอาละ แล้วอ้างมองนั่นละนะ สันทา โยม โอ้ย น้อ โอ้ย น้อ น้อ เด้อ สาธุเด้อ เทพบุตรเทวดา คุณพระรัตนตรัย คุณพระคุณเจ้า ขอให้ลูกผู้ข้า ภัททิยกุมารหนุ่มน้อย ลูกชายหล้าของแม่ ให้มีทางซอยแก้ให้ลูกผู้ข้าเซาขี้ดื้อแต่วันนี้ต่อไปแน่เด้อ สาธุ อ้าว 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 อีแม่ แล้วแม่นเจ้าจ่มเจ้าฮ้อนอันใดกัน เอิ้นแอ่วสาธุอีกสาธุแล้ว หมดมื้อบ่เมื่อยมือซั่นบ่ เดี๋ยวนี้ เอาอีแม่ นี่ๆๆ เจ้าเห็นอันนี้บ่นี่แม่ เห็นหยังลูกหล้า ผมไปซื้อเนื้อแพะมาจัดการเดี๋ยวนี้แม่ โอ้ ลองเปลี่ยนอาหารเบิ่งก็ดู เบื่อปลาทูพอแฮงแล้ว เจ้าสิมักลาบแหนวหรือแกง สั่งมาเลยโลดอีแม่ มักซอยแซ่ลาบก้อย จี่ต้ม แกงต้ม จี่เผา มักแนวใดสั่งมาเลยแม่ สั่งมาคือก๋วยเตี๋ยวนี่อีแม่ เจ้าฮู้จักบ่ อันลูกหล้า แม่สงสัยสะดอก แม่นเจ้าได้เนื้อมาแต่ไสกันม่วนมากแท้ล่ะท้าว หลายหลากแท้ แดงหล้ากะตาเต็มสันดอก แม่นไปซื้อมาแต่ไสคือมาได้หลายคักหลายแน่แท้ท้าวเอ้ย แม่นเจ้าไปซื้อเป็นร้อยเป็นพันพุ้นบ่ มาหลายคักแท้ลูกหล้า โอ้ย ได้มาแต่ไสก็บ่ต้องถามบ่ต้องสอดอกอีแม่ มาแต่ใดก็ตามซ่าง บ่ขี้อัดขี้ต่างดอกนา หามาแล้วอย่าปากหลายสันสนา หามาสู่กินแล้วก็ได้ มันก็ดีแล้วล่ะลูกหล้า อันแม่ว่าสิถามก็บ่ได้ แม่สงสัยก็สอเบิ่งสันล่ะ บ่ให้ปากก็บ่เว้า สิเซาสอ แม่บ่ถามดอกคำเอ้ย แต่ว่าเรื่องข้าวน้ำบ่ต้องห่วงมารดาเด้อคำเด้อ บ่ต้องไปหามาสิ่งใดทั้งสิ้น แม่บ่กินวันนี้ ธุระมีรีบด่วนตั๊ว ขอรบกวนให้ลูกเฝ้าเฮือนไว้เบิ่งแยง แม่สิไปบ้านใต้จักสองสามคืนจั่งสิต่าวสันดอกลูกหล้า แม่สิไปฟ้าว ฟ้าวเสร็จแล้วสิด่วนคืนเด้อลูกหล้าเด้อ เฝ้าเฮือนให้แม่เด้อลูกหล้า ธุระหยังน้ออีแม่คือสิฟ้าวรีบด่วนหุนหันแท้แม่ ไปนอนคืนนอนวันพากเฮือนซานไว้ เจ้าสิไปบ้านใต้งานใดล่ะให้ว่า ไปบ่มาแบบนี้สิมีเรื่องใหญ่หลวง แม่นมีเรื่องอีหยังน้ออีแม่ แม่นเจ้าสิไปหยังบ้านใต้ซะเด้อเดี๋ยวนี้ อันท้าวเอ้ย คนมาบอกมื้อเช้านั้นว่าย่าป่วยอาการหนักตั๊วคำเอ้ย คือสิเป็นหลายคัก โรคชรามาต้อง แม่ก็ต้องดูถ้วนว่าสมควรสิไปเบิ่ง ให้ลูกเฝ้าอยู่บ้านสามมื้อแม่มา อย่าลืมมาเข้าไว้หนึ่งใส่บาตรให้เพิ่นยาคูเด้อล่ะเด้อ แนวขบฉันแต่งเตรียมถวายน้อม อย่าลืมใส่บาตรแท้ๆ เด้อล่ะเด้อ แม่สิไปฟ้าวๆ ไป แม่สิฟ้าวไปฟ้าวมาดอกลูกหล้า อย่างโดนก็สองสามมื้อเท่านั้นล่ะ โอ้ เจ้าสิไปบ้านใต้ว่าติแม่ เจ้าสิไปเบิ่งแม่ย่าว่าติ แม่นย่าป่วยสันดอก ลาวเป็นหยังหลายบ่ล่ะอีแม่ ก็โรคผู้เฒ่าล่ะล่ะเอ้ย เบาหวานความดันก็ธรรมดาโรคผู้เฒ่านั่นล่ะ แม่เลยว่าสิไปเบิ่งสันดอก เป็นจั่งใดแน่ จั่งสิเว้าสู่ฟังดอก อ้าว บาดนี้เจ้าสั่งข่อยว่าอีหยังก็บ่หั่นนี่ ว่าอย่าลืมหนึ่งเข้าใส่บาตรให้เพิ่นยาคูเด้อ ของอาหารแต่งเตรียมถวายน้อม โอ้ ให้ข่อยใส่บาตร จั่งซั้น เอาอีแม่ไปโลด ไปโลดไป บ่ต้องห่วงดอกทางพี้ ไปจักมื้อก็ไปโลด ไปจักคืนก็บ่ว่า ผมอยู่บ้านสิทำให้แต่งแทนดอก ไปหลายๆ มื้อให้สำบายหูโดนๆ จักหน่อยแน่ ตักบาตรย่าแล้ว เก็บลูกย่าแล้ว จั่งมาเด้อแม่เด้อ อ้าว จั่งใดจั่งว่าจั่งซั้นลูกหล้าเอ้ย ย่าบ่ทันได้ตายจะว่าไปแนวนั้น ตักบาตรย่าจั่งใดคำเอ้ย ย่าบ่ทันได้ตาย อย่าฟ้าวแซงลาวปานนั้นตั๊วคำเอ้ย เว้าพื้นย่านั่น ลาวป่วยซื่อๆ ดอก โอ้ ลาวเปียซื่อ ๆ ป่วยบ่เปื่อย โอ้ ป่วยซื่อๆ ว่าติ จั่งซั้น เอาๆ บ่ได้แซงดอกแม่เอ้ย ข่อยก็เว้าไปตามเรื่องของคนป่วยชราการซั้นเด้ ป่วยมานานหาลาวตายก็ว่าไปตามเรื่องซั้นล่ะอีแม่ แล้ว เอาล่ะลูกหล้าเอ้ย แม่แฮงฟ้าวแฮงฟาง บ่อยากกล่าวไปหลาย ของเซาขายให้ปิดเฮือนให้เจ้าเพี้ยนทางแบ้ อย่าสะแหลทะไหลเล่น ยามกลางเว็นแพะสิเข้าสวนเพิ่นเด้อคำเด้อ พระมาบิณฑบาตเช้าให้เอาข้าวใส่ถวาย อันอย่าลืมใส่บาตรให้เพิ่นยาคูแท้ๆ เด้อหล้าเด้อ โอ้ย ไปค่ำหนึ่งก็ใส่บาตร สองค่ำก็ใส่บาตร แม่เคยแต่งซุมื้อเนาะ เห็นว่า จั่งแม่นสั่งคักสั่งแน่ บ่ลืมดอกนะ อย่าบอกนำบอกนี่หลาย ย้านพระตายซั้นติ ฮะ เอ้า เจ้าย้านพระตายซั้นบ่ จั่งแนบนำจ๋ำจ่อปานนั้น ให้ฟ้าวไปอย่ามาขอบอกคำเดียวก็ได้ดอก บอกอีหยังก็ดอกกะเดียหลายครั้งลำไร บ่ต้องห่วงดอก คันเจ้าบ่ใส่ผู้เดียวก็แม่ใหญ่บ้านนิคมเราก็สิใส่อยู่ดอกนะ เออ นั่นน่ะลูกหล่า ถ้าจั่งซั้นแม่ไปก่อนเด้อหล่าเด้อ อันบักม่วงแม่บ่มไว้อยู่หั่นสองสามหน่วยในกะต่านั่นหล่า นั่นรอถังข้าวสาร อย่าลืมใส่บาตรให้เพิ่นยาคูเด้อหล่าเด้อ แม่ไปก่อนเด้อ มีแต่ข่อยสิปาดเกียร์ไกลล่ะ บักม่วงสุกอยู่นี่ สามาตาปะนะ บัดนี้ฝ่ายว่านางสุภัททาผู้มารดานั้น คันได้สั่งลูกชายของตนแล้ว ก็ได้ออกเดินทางไปสู่บ้านของแม่ผัว ซึ่งอยู่ห่างไกลจากบ้านของตนประมาณว่า 3 โยชน์ เพื่อที่จะปรนนิบัติและให้กำลังใจย่าผู้แก่ชราตามจิตประสงค์ของตนก็มี ณ กาละครั้งนั้น โส ปะนะ กุมาโร ฝ่ายว่าเจ้าหนุ่มน้อยภัททิยะอคติต่อพระไม่เหือดหาย วันนี้แม่ไม่อยู่ดูสบาย จะแกล้งพระให้น่าอายไม่กล้ามา แม่สั่งไว้ให้ใส่บาตรไม่อาจขัด จึงได้จัดเครื่องถวายให้ขายหน้า จึงไปได้ไม้ตำพริกและนำมาห่อตองกล้วยเหมือนปิ้งปลาตัวโตๆ แม่ใหญ่เอ้ย พระบ้านนิคมเนี่ย แม่ใหญ่ชื่อว่าธรรมบาล บักม่วงสุกก็จะกินก่อนข่อย อิหยังข่อยเสี่ยงไว้ อีแม่ก็ลักของข่อยไปใส่บาตรให้ลาว ข่อยมาซังลาวแท้แม่ใหญ่มื้อนี้ ปลาข่อก็ไปใส่เบ็ดไว้มื้อเช้า มื้อก่อนนี่แม่ใหญ่ ว่ามันตายก็เอียบใส่เกียไว้ เอียบแล้วๆ ข่อยว่าข่อยสินึ่งแซ่บๆ ก็บ่ได้กินซ้ำ พระธรรมบาลนี่เอาของข่อยไปกินก่อนแม่ใหญ่ ข่อยมันสูน ข่อยได้แนวกวนลาวแล้วแม่ใหญ่มื้อนี้ ข่อยสิเอาบักพริกนี่ล่ะไปจี่ไฟแม่ใหญ่ เอาไปใส่บาตรกับสากกะเบือห่อตองแม่ลาวเพิ่นก็นะ ว่าแล้วจึงได้นำไม้ตำพริกแล้วนำมาห่อตองกล้วยเหมือนปิ้งปลาตัวโตๆ อีกพวกพริกห่อตองมองดูสวย พระขี้ซวยก็ต้องร้องโอ้โห ฉันพริกคั่วแล้วไปร้องโอ้โห ไม่กล้าโผล่กลัวเข็ดๆ ไปนาน ว่าแล้วภัททิยกุมารก็รอพระคุณเจ้าอยู่หน้าบ้านของตน เพื่อรอใส่บาตรก็มี ณ กาละครั้งนั้น ธัมมปาโล ปะนะ ฝ่ายว่าพระธรรมปาละผู้ผ่องใส คันแสงทองส่องฟ้านภาลัยก็ทรงไตรอุ้มบาตรนิราศจร จึงมุ่งหน้าสู่สถานบ้านเคยมา ไม่เห็นแม่สุภัททาเหมือนแต่ก่อน เห็นแต่นายภัททิยะประนมกร กล่าวอ้อนวอนนิมนต์ครับรับข้าวปลา เมื่อรับบิณฑบาตแล้ว ก็ประหลาดใจห่ออะไรแปลกนักหนักนักหนา ก่อนจะกลับจึงออกเอ่ยเผยวาจาว่าโยมแม่สุภัททาไปที่ใด โอ้ย พ่อหนุ่มเอ้ย คือบ่เห็นโยมแม่เจ้ามาใส่บาตรคือหลังน้อ ลาวไปหยังบ่เห็นมา หรือว่าไปไสแล้ว เห็นแต่บุตตาแก้วทำแทนตักบาตร บ่ได้ขาดดีๆ ก็ดีแล้วพ่อหนุ่มเอ้ย แม่นโยมแม่เจ้านั่นไปไสน้อ มื้อนี้คือบ่เห็นมาตักบาตรน้อ โอ้ หลวงพ่อถามหาโยมแม่ของผมว่าติ เออ หลวงพ่อเอ้ย แม่ของผมไปบ้านใต้ซะเด้ ไปบ้านนิคมซะเด้ เดี๋ยวนี้ ไปบ้านใต้ว่าซั่นติ เออ ไปเบิ่งย่าป่วยอาการหนัก บ่ทันกลับซะเด้ ฉันโลดเด้อ ขอรับห่อตองนั่นปลาปิ้ง คือสิแซ่บอยู่ดอกห่อตองนั่นนี่หลวงพ่อ อันใดก็ห่อตองนั่นปลาปิ้งว่าซั่นติ โดย ข้าน้อยฉันโลดเด้อ ขอรับห่อตองนั่นปลาปิ้ง ห่อแปะๆ นี่ ห่อนี่ ห่อน้อยๆ นี่หลวงพ่อ ปลารสย่างขางไฟของอร่อยซะเด้หลวงพ่อ แซ่บๆ อีหลวงพ่อ โอ้ย คือเป็น ทั้งห่อใหญ่ห่อน้อย ฉันแล้วสิอิ่มโดน ม่นฉันเต็มที่โลดเด้อหลวงพี่ เอ้า คันจั่งซั่นอาตมาก็สิลากลับวัดก่อนเด้อ บัดนี้ เดี๋ยวๆ อย่าฟ้าวไปเดี๋ยวนี้ โอ้ย แม่นเอิ้นไผ เดี๋ยวๆ นั่น เอิ้นพระนี่แหล้ว ติ ว่าแม่นเอิ้นผู้อื่นซั่นดอก บัดใดแท้เอิ้นอาตมาติวัน บ่แล้ว บ่ได้เอิ้นอาตมาแล้ว เอิ้นพระนี่แหม เอิ้นเจ้านี่แหมเดี๋ยวนี้ เอ้า กะนี่ล่ะ ตั้งแต่หัวฮอดขานี่ หมดโตหมดตนนี่ กะอาตมาคักๆ นี่ล่ะ ยืนจึ้งพึ่งอยู่นี่ล่ะ โอ้ หมายความว่าเจ้าซื่ออาตมาติเดี๋ยวนี้ บ่ได้ซื่อว่าอาตมาล่ะ แต่ว่าคำว่าอาตมานี่ เป็นคำแทนโตของพระทั่วไปซั่นเด้ เว้าอยู่นี่โตเจ้าคือสิบ่ทันได้เข้าใจเรื่องพระสงฆ์เลยจักเม็ดตัวนี้เนาะ เอิ้นจั่งซี้มันบ่ถูกเด้ท้าวเอ้ย โอ้ย ถูกบ่ถูกก็สิเป็นหยังเดี๋ยวนี้แหม พอใจเอิ้นจักอย่าง เอิ้นว่าพระมันดีแล้วเด้เดี๋ยวนี้ สิให้ไปเอิ้นว่าจั่งใดอีก พระเป็นเทวดาซั่นติ คือจั่งเอิ้นยากเอิ้นซ่าเด้ ฟังภาษาคนบ่รู้เรื่องซั่นติเดี๋ยวนี้ มันก็บ่แม่นเทวดาล่ะ ฟังออกอยู่หมดสู่ความหั่นล่ะ แต่ว่าอยากให้เจ้านี่พัฒนาคำเว้าคำจาแหน่จักหน่อยซั่นดอก พัฒนาจั่งใดเดี๋ยวนี้ ข้อยเห็นเจ้านี่ก็หน้าตาดีอยู่ เออ เป็นลูกยอดชาย เป็นลูกชายของยอดอุบาสิกา ความเว้าความจาก็ควรสิให้มันถูกต้องตามหลักแหน่ซั่นดอก ข้อยสิบอกวิธีเว้ากับพระสงฆ์องค์เจ้าให้เจ้าฟังจักหน่อยเนาะ พ่อรูปหล่อเนาะ ห่วย หล่ออยู่ติเดี๋ยวนี้ หล่ออยู่แหล้ว เบิ่งไกลๆ สามเสาไฟฟ้าก็หล่อเติบอยู่ โอ้ย มาเว้าเป็นตาซังแท้พานนี่แหม เอาฟังก็ฟังซั่นน่ะ อย่าเว้าโดนหลายละ ปลาข่อมันสิเย็นก่อน เออ บ่เว้าโดนดอก คือว่าจังซี่ดอกท้าวเอ้ย อันพระสงฆ์นี่เป็นรัตนะองค์หนึ่ง ในรัตนะทั้งสาม คือพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ ชาวพุทธทั่วไปให้เกียรติแก่พระสงฆ์ตลอดมาซั่นเด้ เจ้านี่ก็ได้ การเว้าการจากับพระสงฆ์องค์เจ้านี่ ก็ต้องให้มันถืกมันต่างจากกันกับเว้ากับชาวบ้านทั่วไปซั่นตั่ว ให้มันต่างแหน่ซั่นดอก ต่างจังได๋ล่ะหลวงพี่ ต่างจังได๋วะติ เช่นว่าการอาบน้ำนี่บ้านเจ้าเอิ้นว่าจังได๋ เอิ้นว่าอาบน้ำแม่นบ่ เอิ้นว่าอาบน้ำแล้วยังว่าคนอาบน้ำแม่นเนาะ เออ แต่ว่าทางพระสงฆ์องค์เจ้านั่น เพิ่นหากเอิ้นว่าสงน้ำซั่นตั่ว โอ้ เอิ้นว่าสงน้ำที่พาอาบน้ำนั่นแหม เออ คันกินข้าวเด้ บ้านเจ้าเอิ้นว่าจังได๋ ก็เอิ้นกินข้าวนี่แหละหลวงพี่ กินข้าวเพิ่นเอิ้นว่าฉันข้าว ภาษาพระภาษาเณรนั่นน่ะ จำไว้ เอิ้นว่าฉันข้าว เออ คันพระเพิ่นนอนเด้ เอิ้นว่าจังได๋ล่ะ โอ้ คันพระนอนว่าติหลวงพี่ พระนอนเขาก็เอิ้นว่าพระขี้คร้านเท่านั้นแหล้ว ว้าย มาสร้างเว้าไปทั่วแท้ พระสิขี้คร้านจังได๋ พระนอนนั่นเพิ่นให้เอิ้นว่าพระจำวัดซั่นตั่ว เอา เว้าอยู่จังซี่ หลวงพ่อมาอยู่วัดนี่โดนปานใดล่ะเดี๋ยวนี้ ห้วย ก็โดนเติบแล้ว หลายพรรษาแล้วเด้ หลายพรรษาแล้วว่าติ เออ แม่นหลวงพ่อมาอยู่นี่ หลวงพ่อจำวัดเจ้าของบ่ได้ติเดี๋ยวนี้ มันคนละจำเด้เดี๋ยวนี้ อันคำว่าจำวัดคือว่านอน พระนอนเพิ่นให้เอิ้นว่าพระจำวัดซั่นเด้ โอ้ เพิ่นนอน เอิ้นว่าจำวัด เออ นั่นละ อันคำเอิ้นทั่วไป ถ้าเป็นพระหนุ่มก็ให้เอิ้นหลวงพี่ อาจารย์ พระคุณเจ้าซั่นตั่ว ถ้าหากเป็นญาติกันก็ให้เอิ้นตามลำดับญาติ เช่น หลวงน้า หลวงอา หลวงลุง หลวงพ่อ หลวงตาซั่นแหล้ว โอ้ จังซั่นติเดี๋ยวนี้ เออ จังข่อยนี่ก็ว่าแม่นเฒ่าแก่พอแฮงแล้ว รุ่นราวคราวเดียวกับแม่เจ้าพุ้นละ เจ้าสิมาเอิ้นว่าหลวงพี่ หลวงพี่จังซี่มันก็บ่คือ มันก็บ่ควรแล้ว สิเอิ้นจังได๋ คันบ่ให้เอิ้นหลวงพี่ สิเอิ้นหม่อมซั่นติเดี๋ยวนี้ คันสิให้มันถืกมันต้องมันควรนั่นก็ให้เอิ้นว่าหลวงพ่อซั่นตั่วเนาะเว้ย เอิ้นว่าหยังก่อเดี๋ยวนี้ เอิ้นว่าหลวงพ่อ ให้เอิ้นว่าหลวงพ่อ เออ บ้า บ้าจังได๋เดี๋ยวนี้ บ่แม่นมักแม่ทางนี้บ่เนาะ โอ้ย สิมักจังได๋ นี่แหล้ว คันบอกดีแนะแนวในทางที่ถูกที่ต้อง ก็ว่าเฮามักแม่เพิ่นซั่นแล้วนี่ โอ้ย เอิ้นโลด มันบ่เป็นหยังดอก คันบอกให้เอิ้นน่ะ อย่าสิเว้าไปทั่วทีปทั่วแดนหลายท้าวเอ้ย มันสิเป็นบาปเป็นกรรมล่ะท้าว โอ้ เอิ้นโลดเนาะ คันบอกให้เอิ้นเนาะ มันบ่ตายดอกว่าติ เออ มันบ่ตายดอก เอา เอิ้นก็เอิ้น หลวงพ่อก็หลวงพ่อไปซะ นิมนต์ซะหลวงพี่ โอ้ หลวงพ่อ น่ะ ปลาข่อมันสิเย็นก่อน ไป เออ จังซั่นก็สิไปแล้วเด้อ ฉันแซ่บๆ เด้อ มีปลาโลดกับปลาข่อ ปลาข่อตัวใหญ่ๆ เป็นตาแซ่บ เป็นตาแซ่บ หลวงพ่อ บัดนี้ จืนฟังแหลงกระแสก่อนสอนโลก ซอกจังมาพบปอนได้ฟังก่อนเทศนา ใจประเสริฐเจิดจ้าง ก็ด้วยว่าพระธรรมชาย หลงงมงายใจดำ เพราะขาดธรรมบ่เห็นแจ้ง ฟังแสดงวันนี้ คติธรรมล้ำเลิศ ชื่นเจ้าเปิดปองเยี่ยม เตรียมตั้งต้องกระใจ กล่าวพระเถระได้บิณฑบาตแล้วขึ้นกลับแม่ใหญ่เอ้ย ถึงอารามวังศิลาโภชนังยังเขา แล้วจึงเอาปลาปิ้งห่อใบตองออกมาเปิด แทบสะเดิดได้นั่งเกิดเจอพ่อสากกะเบือ โอ้ย แม่ใหญ่เอ้ย ซ้ำพ่อหนักเอากันเดือน จนปวดไหล่มึนแขน แม่นประสงค์หยังน้อ พ่อพระคุณคนโก ปลาตัวตนที่แท้ เวรกรรมไม่ตำแจว เปิดห่อน้อยเบิ่งแล้ว ก็เห็นหัวกวนสถาน ขั่วบักพริกด้านด้าน คู่กับสากพอดี แม่ใหญ่เอ้ย ทุกข์บ่มี สิจำอดสั่งต่อเว้ยวันนี้ ฉันตามมีตามได้ ให้สมใจผู้ทันทอด อาหารยอดยิ่งแล้ว ปลารสย่างแม่นจี่ไฟ สมมุติเอากะได้ ขั่วใหม่ๆ หอมหวน สวนสนองล่องโลด ดังปลารสแม่นไฟย่าง โอ้ยเด้น้อ หักบางๆ กินกับข้าว พอตัวเราบ่เป็นแสบ คือจั่งแสบขึ้นหน้า คันมันลิ้วย้อนว่าหิว หน่วยที่สามได้เลิกคิว ทรงสิแสบที่ศพแม่ใหญ่ โอ้ย ท้องกะควรทวนทบ แสบปวดหลังขังหอน หลอนมาฉันปลารสจี่ อาหารเกกับพริกทอด ออกฮ้อนปอดแสบฮอดไส้ สิเซาไว้บ่ต่อตาม ฟ้าวคั่วใส่เยือกน้ำ ขะลาดดื่มกะอึกอัก จนว่าจามหรือสมัคร ขังฮ้อนอ่อนกะใจ ลุกขึ้นได้กะลังสวยสงสนาน จังโดนนานตะวันสาย จังค่อยคายแม่นลงบ้าง ได้นั่งค้างนอนโอบ ปาติโท เนื้อสะเม็น บักหำน้อยเฮ็ดเส้น คะนิงโอนายมันนม ฟังสะก่อนอย่าฟ้าวยอม เผยพวงปวดทันของ อย่าฟ้าวมองทั้งเสีย โทษบักหำผู้ฟังเรื่อง ฉันบ่เคืองกะใจด้วย ผู้ขนขวายทันทอด ของขอทานแต่งให้ประสงค์ได้แม่นอยู่ฉัน สมณะเพศนาน ของชีพภิกขาจาร พวงคุณโยม ท่านถวายจังทอกายหน่อมาได้ อาหารโยมถวายให้ บางที่ดีบางก็ยอม เจตนานึกน้อมถวายเกื้อแม่นเพื่อบุญ ขออย่าได้คิดวนว่าบุญพะวงใจเด้อแม่นเด้อ มีจังใดกระทำทานดังประสงค์จำนงน้อม จังสิหอมเรื่องลามพลาบุญบังเกิด ทำไปเถิดอย่าเงียงคอยหลายหน่อยบ่ว่ากัน บุญประเสริฐสิเกิดนานอยู่กับเจตนาเฮา เจตนาเป็นเสาปราสาทใจตรงแน่น ใจคลอนแคลนไว้ บุญบ่เป็นบุญปวดแปร ขอเพียงใจแน่วแน่น ทานหน่อยก็ก่อบุญ มื้อนี้ลูกแก่นตอนของโยมแม่เสียงกา สุภัทรา ผู้ใจบุญได้แต่งทานการให้ จากแม่นใจเราตั้งแนวใดน้อบ่ฮู้ฮอม จากสิใจนึกน้อมหรือแกล้งประชดทาน หรือแม่นแกล้งอยู่บ้านโดดเดี่ยวคนเดียว น้อแม่ใหญ่เหลียวหาหยังสิทำทานโลดบ่มีพอน้อย ความศรัทธาตรงคอยเจ้าว่าพลอยผู้บิณฑบาต อาหารขาดบ่ได้ก็เลยใส่บักพริกเผา ย่านพระโอษฐ์คันอังเอาจังแถมสากกระเบือนำนี่ เอาไปตำกินเอง แต่งบ่ทันมันฟ้าว ลาวคิดไปแนวนี้นับว่าดีสิไคกว่า ย่านแต่ลาวคิดมั่ว กำแป้งสิแสงตาม ย้อนขี้ถี่ข้าวน้ำ บ่อยากแบ่งทานของ ใจบ่ปองรำคาญ บ่อยากทานแม่นทั้งสิ้น ผู้มีศีลกะตามแล้ว มาดูหลายกะเลยเบื่อ สากกะเบือห่อให้เห็นได้เสียในนี้ คันแก่คิดจั่งซี้ นับว่าเจตนาผิด อย่าได้ทำตามคิด คันผิดแถวแนวนี้ บุญบ่มีซะแล้ว อึดแนวเฮ็ดไปทั่ว กลัวแต่บาปสิแล่นต้อง เวรสิของส่งสนอง คันบ่มีกะบ่ต้อง เฮ็ดบ่คล่องสิเสียหาย ใจบ่หมายทานนำ กะอย่าจำทำแกง ใจบ่แข็งใส่เหลื่อม แม่นทานไปล้านโกฏิ โสตถิผลนิดหน่อย บ่สมตังแม่นแต่งหลาย แม่นว่าทุกข์ยากหาย จนอึดอยากกะนาถา ใจศรัทธาทานทรัพย์ น้อยเดียวก็ดีล้น ด้วยกุศลใจตั้ง มโนหวังทานทอด นับว่ายอดยิ่งแล้ว อย่าใจแป้ว เจ้าต่อทานนั่นละนะ ศรัทธา จากนั้นพระเถระเจ้าผู้ฉันข้าวกับพริกเผาก็ลมเล่าตลอดวัน ธาตุและขันธ์เกิดแปรปรวนเป็นประหลาดเป็นอาพาธเป็นสะอึกร้อนกายา จึงไม่มีบิณฑบาตขาดหลายวัน อาศัยฉันกับเพื่อนพระพอประทัง 2-3 วันก็หายได้เป็นปกติ บำเพ็ญศีลสมาธิตามสบายก็มีนะกาละครั้งนั้น จั่งแม่นสมน้ำหน้าเนาะแม่ใหญ่เนาะ ห่าคนมันหยังมาเผิกแท้แม่ใหญ่ ฮู้จักว่าบักพริกอยู่ก็ไปกิน เจ้าว่าบ่ เอาบ่สนละข้อยนั่น ฮู้จักว่าบักพริกอยู่ก็ไปกิน ข้อยก็บ่สนละ สมความมุ่งหมายข้อยละแม่ใหญ่ มื้อนี้ข้อยได้แกล้งพระละ บ่สนดอกแม่ใหญ่มื้อนี้ บ่คือพ่อข้อยดอก บ่แม่นพี่น้องทางพ่อข้อยดอกข้อยว่า แต่พ่อข้อยก็อยู่ธาตุพุ้นเด้แม่ใหญ่มื้อนี้ เอา บ่ได้งึดบ่ได้ง้อดอก เอา บ่สนละมื้อนี้ คันว่าแล้วเนื้ออยู่ในตู้เย็นนั่นข้อยหมักไว้ เอามาเฮ็ดกินให้มันหมด เอิ้นหมู่เอิ้นพวกมากิน หมู่เจ้าสิกินนำข้อยบ่แม่ใหญ่เนื้อแพะ หมู่เจ้าอยากได้ลาบหรืออยากได้ก้อยสั่งโลดเด้อแม่ใหญ่เด้อ บัดนี้เพิ่นว่าทุกข์ยังหาย บ่ให้ขาดอาหารรับประทานยังจุใจ จั่งสิมีสูงโลด สูงเมืองคนนี่สูญสิ้น มีกินอย่าให้เบื่อ อาหารเหลืออย่าถิ่ม เสียดายบ้างละวางมีละ สู้ส่งความแต่ก่อนเก่กะนำจนเกินตัว กินลาบงัวหมดเจ็ดสาม ลาบงัวหมดเจ็ดถ้วยละ ยังบ่พอพุงเฒ่า กินบ่เซาท้องจั่งแตก แดกจั่งพามนั้นบ่ฮู้ประมาณท้องแห่งเจ้าของ เว้าพื้นพามพันแน่นท้อง ได้เอื้อนอังดอกขังอด เว้าแต่ควรดอกสู้ซอง ถึงเจ้าของดอกนำด้วยละ สร้างสิสวยแต่นอท้อง แพ้หม้อเดียวกินมังพู ต้มสู่มื้อมื้อละหม้อ กับทั้งเจียงว่าจีเผา มื้อนี้แกงยกเข้าหลายกว่าเก่าดอกเพียงนิด หรือมากนั้นสารพิษสิเกิดเน่าในเนื้อลำ เป็นอีหลักอีเหลือ เหม็นกุยสำลุยซาก คือเสียงสิ้นตอนนอนนอนอ่อนกันใจละ ท้องสังใสบ่ได้ ขี้ได้นี้บ่ดีเลย ปานบ่เคยกินแพ้ เนื้อสมามันเลวละ เนื้อบ่เขียวหอมสวย บ่เหม็นกุยดอกเกินแปลก ข้ามื้อแลงแฮงลามก้อย ซอยจำดอกคำขม มื้อนี้ขี้แบงตอม จนเอ็นเปื่อยอ่องจนโศก ผิดอันใดดอกลามลูก อยู่ยังดอกขังอ่อน จิตอาวรณ์วนแก้ว อยู่คนเดียวดอกเอาอา นั่งหรือนอนบ่สวงไห้ ทรงสิใกล้เฒ่าพ่อพาม เที่ยวไปกินตั้งแต่น้ำ คิดฮอดแม่กะปานกัน 2-3 วันบ่เห็นกามกันไว้คืนมาบ้าน ใจบ่บานเจ็บท้อง มองนำทั้งคิดฮอดแม่ หรือแม่ยาเกิดแก่สิตายแท้เจ้าอีหลี โอ้ย มาเจ็บท้องได้ไหมเอ้ย โอ้ มาเจ็บท้องแม่ ไปกินหยังน้อ อีแม่ก็บ่มาเป็นจักเทื่อ เงินก็บ่ฝากไว้จักบาท เอาไว้หลังตู้เย็นแน่ก็บ่เป็น จักร้อย 200 แน่ก็บ่เป็น โอ้ย เป็นจังใดแล้วบัดนี้ บ่ฟังเทศนาเสียง ซอยแน่เปียงว่าคุณยาย อย่านั่งได้แซ่สอง อย่าหยังที่แก้เก็บท้อง คันแม่นมีเฝ้าปอน หมู่เจ้าอย่าสะบอกว่าคอน สิอ่อนปอนใจละ โอ้ย ธาตุน้ำแดงนั้นเด้ มีแน่บ่อยแลเหลียว ธาตุน้ำเขียวน้ำขาว มวลหมู่กระบวนรักษาท้องละ ยาตากวางกับลมเตียว แอนตาซินเจ้ามีบ่ แมงเจียนเจียนมีแน่บ่ สิกว่าเจ้าดอกบ่อาย เอาใส่นี่ล่ะแม่ ข้อยสิไปซื้อแอนตาซินดอกแม่ คันบ่มีข้อยก็สิไปขอหลวงพ่ออยู่บ้านนิคมนี่ล่ะ ยาธาตุน้ำขาวก็สิมีอยู่ดอกมั้งข้อยว่า โอ้ย จังแม่นเก็บปวดอาย จันละนายว่าเต็มที่ อยู่ดีๆ ก็มาเปลี่ยน ลืมเป็นเวรตามเตือละ แม่ก็ไปหลายมื้อ บ่เห็นคืน ดอกองไว้ เงินบ่ฝากไว้ด้วย ช่วยแย่ให้แพ้ภัยละ คิดอยากอายหมู่ท่าน ผู้ฟังเทศน์สาธุชน ล้วนแต่คนใจบุญ แนมนำพระธรรมตาละ ภาษาธรรมใสเหลี่ยม มโนในวัดสงฆ์สงฆ์ ผู้ธรรมสงฆ์นึกน้อม ก็ย่อมเจ้าคู่สุคน อย่าสื่อหลานตอนสอน เชิญเจ้าบุญให้สมใจ ว่าจังใดก็เชิญเลย เอ่ยนำที่ทำบุญ จังสิให้แม่ซื้อมวลนิโมที่เป็นยา ซื้อโซดาคาบลม อีกบ่โดนก็คงเยี่ยมละ เอาละเอวังไว้ เซาไปดอกพังปอน อังอุดรปวดท้อง สิเซาฮ้อง บ่ว่าหลายแล้วล่ะนะ ศรัทธาโยมเด้อ โอ้ย อีแม่เงินก็บ่ฝากไว้จักบาท เก็บท้องแม่ใหญ่เอ้ย เก็บจนว่าเหี่ยแตกเหี่ยแตน โอ้ย อีแม่มาถอน คนเก็บท้องอีแม่เอ้ย สัมมาตาปะนะ ฝ่ายว่านางสุภัททาผู้มารดานั้นนับแต่วันจากบ้านไปหวังดูมารดาของผัวตนผู้ชรา แต่ก็ไม่มาทันได้ดูใจญาติจากไปเสียก่อน จึงมาทันพิธีเผา ฝ่ายญาติมิตรก็รบเร้าให้อยู่ช่วยการงานตากบาตรแล้วจึงได้กลับสู่บ้านสถานของตน ในตอนนั้นจึงร้องเรียกภัททิยกุมารด้วยความห่วงใยออกไปว่า มาฮอดเฮือนฮอดซานน่ะก็มีแต่ล็อกประตู งับประตูไว้ซื่อๆ ฮอดบ่ล็อก แม่นภัททิยะไปเล่นไสน้อ ไปเล่นนำหมู่ไสน้อ บัดนี้น้อ เอ้า ภัททิยะเอ้ย ลูกหล่า คอยมารดาโดนบ่ คือมานอนอยู่นี่เดี๋ยวเนี้ย เจ้าเป็นหยังล่ะคุณพ่อ จั่งมานอนกอดท้องจั่งค้าง ฮ้องคองค้างแท้ล่ะ ทาบ เจ้าเป็นหยังอันเนี้ย โอ้ แม่เอ้ย แม่ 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 เจ้าเป็นหยังลูกหล่า ผมเจ็บท้อง ปวดท้อง จกเสียดทรมาน แม่เอ้ย เจ้าเป็นหยังคือนานมา เฮ็ดหยังอยู่โดนแท้ เผาหญ้าอยู่ซั่นติ เดี๋ยวนี้ ว้าย เจ้ามาซ้ำหมอหมอแท้พัทธิยาเอ้ย การหากจำ การหากเป็นน้ำเจ้าปากดีแต่ที่แรกตัวยานั่นตายก่อนแล้ว ไปพ้อบัดเพิ่นเผา เก็บดูกยาตักบาตรแล้ว มื้อเช้าแม่จั่งต่าวขึ้นกราบ เวทนาทนทุกข์ปวดแฮงแท้บ่ท้าว เป็นจั่งใด แม่นเจ็บจั่งใดลูกหล่า เหลียวเบิ่งตาจนว่าหัว เหลียวเบิ่งจนว่าหัวคิ้วจอดกันบ่ตั๊วพัทธิยา เจ้าเป็นจั่งใดเดี๋ยวเนี้ย โอ้ย ปวดจั่งเห็นนี่แหล้ว แต่วันวันเป็นตาหน่ายแม่เอ้ย ว่าแม่นผมสิตายอยู่ผู้เดียวซ้ำจ่อยลงท้อง ถ่ายบ่เซาเข้าส้วม 10 กว่าครั้งพุ้นเด้ จนหลังโก่งพุ้นเด้ โอ้ ป่องขนจนบ่มีแนวเหลืออยู่ยังขังท้อง ผมได้ฮ้อนฮ้องหายากินก็บ่จวบ เงินจักบาทก็บ่ได้ค้าง พอได้ซื้อหยูกยา เจ้าก็ได้ เจ้าเป็นหยังคือนานมาแท้ ไปหายามาให้กินแหน่ ถ้าเป็นหยังเดี๋ยวนี้ เดี๋ยวนี้ ลูกแม่เอ้ย เอายาหยังล่ะท้าว จั่งสิถืกโรคา บอกแม่มา เอายาหยังจั่งสิดี เคยใช้ลูกหล่า เอายาหยังวะติ เออ เอายาอีหยังซั่นดอก โอ้ย มาสั่งสามสั่งสอเด้นะ เอายาหยังน้อท้าว จั่งสิถืกโรคา ว่านี่แหม เอา ก็ทางสามทางสอ ยาหยังน้อจั่งสิถืกท้อง ยังว่าคนเจ็บท้อง เจ้าสิให้ยา สิแตกยาแดงพุ้นติเดี๋ยวนี้อีแม่ โอ้ย แม่ก็ถามไปจั่งซั่นล่ะลูกหล่า ลูกหล่าเอ้ย ใจเย็นๆ ลูกเอ้ย เรื่องของยานั่นก็จั่งว่านั่นล่ะท้าว เจ็บอยู่ท้องสิหยอดตาก็บ่แม่น เออ แม่นก็ถืกต้องถืกหม่องโรคภัยซะดอก แม่ก็ฮู้จักอยู่ดอก ก่อนสิซื้อยานั่นแม่ขอถามซักไซ้สาเหตุเจ้าเป็นหยังคำเอ้ย อย่าปิดบังความจริง บอกแม่มาให้เบิดสิ้น เจ้าไปกินอีหยังบ้าง 2-3 วันแม่บ่อยู่ซั่นดอก บอกสาเหตุให้แม่ฮู้ ยาสิแก้ก็ย่อมมีตั๊วลูกหล่า บอกแม่มาเบิ่งก่อนนะพัทธิยาเอ้ย เอาบอกก็บอกซะนะแม่ เท่าที่ผมคิดได้บ่หลายอย่างเพียงนิดเด้แม่ เออ หมูปูปลาทู ปลาทูข่อยก็บ่ได้กินเด้แม่ เออ เจ้าบ่กิน เออ ปูปลาเป็ดหอยข่อยก็บ่มีพอดี เป็นหยังข่อยจั่งบ่กินปลาทู ย้อนข่อยเบื่อปลาทูซะเด้เดี๋ยวนี้ โอ้ เบื่อปลาทู ว่าติ อันข่อยคิดพ้อก็มีแต่แบ้ซะเด้แม่ โอ้ มีแต่แบ้ เออ มื้อแรกแม่นบ่ล่ะ เออ มื้อแรกข่อยก็ก้อยสู่หมู่กินทั้งปิ้งจี่ไฟ มื้อหลังมาจึงได้เฮ็ดสู่สหายกินเกลี้ยง คิดเห็นเพียงอันนี้มีมังสังทรงจีเน่า นอกนั้นบ่มีเหลือเหล้า นอกนั้นมีแต่เหล้ากินแก้มบ่หลาย มีตัวนี้ล่ะอีแม่เอ้ย โรคเจ็บท้องแฮงๆ โอ้ โอ้ กินแต่มังสังแบ้กับหมู่พวกว่าติ เออ กินแต่แบ้นี่ล่ะอีแม่ แล้วหมู่พวกเจ้าเป็นหยังบ่บัดนี้ บ่อีแม่ มีเจ้าผู้เดียวติเดี๋ยวเนี่ย แม่นเดี๋ยวนี้ โอ้ ฟังลูกเว้าเนื้อสิเน่าส่งเสียแล้วน้อ เมื่อเอามาทำกินก็เกิดภัยจริงแท้ เจ้าเอามังสังแบ้มาแต่ไสเลี้ยงหมู่คำเอ้ย ตั้งว่า 3-4 มื้อกินแท้แต่อย่างเดียว มาหลายแท้ลูกหล่า แม่นเจ้าได้แบ้มาแต่ไส แม่ก็ลืมถามแต่มื้อนั้นซั่นดอก แม่ถามแล้วเจ้าก็บ่บอกแม่ซะเด้เดี๋ยวเนี่ย โอ้ย อีแม่อยากฟัง อยากฮู้จักว่าไปได้เนื้อแพะมาแต่ไส เนื้อแบ้มาแต่ไสซั่นติ จั่งซั่น โอ้ย แม่เอ้ย เออ เจ้า ผมขอโทษไว้ก่อนเด้อแม่ เอา คือว่าจั่งซั่นลูกหล่า โอ้ย ผมมักตั๋วเจ้าซะนี่แม่เด้อ ตั๋วแม่ แม่น ผมตั๋วเจ้าซื่อๆ ตั๋วว่าจั่งใดลูกหล่า ตั๋วว่าผมไปซื้อเนื้อแพะมาจัดการซะนี่แม่ ผมย้านเจ้าด่าซะนี่เดี๋ยวนี้ เออ แต่ว่าแท้ที่จริงแล้วอีแม่ เรื่องของแบ้นั่น ฮู้บ่ข้อยเอามาแต่ไสอีแม่ เอามาแต่ไสลูกหล่า นั่นเด้ ข้อยเลี้ยงอยู่หั่น ข้อยได้ฆ่ากินซ้ำ เจ้าฆ่าแบ้นั่นติเดี๋ยวนี้ แม่น ฆ่าแบ้ คือ ได้ฆ่ามันเอา โอ้ย มันไปหากินอยู่หม่อง เฮาไล่ไปทางหนึ่งไปทางหนึ่ง มีตัวเดียวนั่นล่ะอีแม่ ข้อยได้ฆ่ามันถิ่มซ้ำเดี๋ยวนี้ ไปกินข้าวเพิ่น ไปกิน เพิ่นปลูกหยังไว้ก็ไปกินของเพิ่น ข้อยเลยฆ่ามันซ้ำเด้อีแม่เดี๋ยวนี้ คันซะ บาดนี้ผมก็ได้ฆ่าแล้ว ได้เอาเนื้อแพะมาจัดการซะเด้แม่มื้อนั้น เออ เออ ก็ได้มาเฮ็ดสู่หมู่กินบาดนี้ ก็เลยแบ้ตัวนั้นมักหนีจากหมู่ทั้งค่าย เข้าสวนกินของคนเบื่อแต่โดนด่าเข้า จวบกับผมหิวข้าวตาลายก็เลยแพ้ ผมจึงตัดสินใจฆ่าแบ้กินแท้ โพดว่าหิวนั่นล่ะแม่ ขอโทษหลายๆ เด้อ ผมเจ็บท้องแฮงๆ คุณแม่ไปหายามาต่ออีแม่เอ้ย บัดนี้อนิจจังสังขารโลก โอเดโนมนุษย์โลก โจกลุ่มฟ้ามุมมัวว่าหม่นหมองละ ลูกนี้บ่ขาดข้อง เพราะกิเลสตัณหา สัตว์นานาเนืองนั้น ก็อยู่กันเนา รวมกิเลสความน้อยใจกลาง ชีวิตตั้งแต่งตั้งแสดงขันต่อสู้ ปะทั้งท้องบ่ถอยเนี่ย สารน้อยน้อยต่างกะเสือกสนหา เพื่อปากของชีวัน อยู่สถานนอเตียนยังเนี่ย ทั่วขาตังข้างขอ ทั่วสากลว่าทนยาก วิบากเข็นเข็นขา เที่ยวลาตั้งแต่กันเนี่ย เอาละสาวพักไว้ วิจารณ์โลกสัตว์สาง ก้าวมารดาได้ฟังคำ ลูกก็กำเข็นขา คันสิจาคำให้ ขยายความต้านกล่าว ย้านลูกเจ็บว่าปวดร้าว แถมไข้เติมทวีเนี่ย เสียค่อยหาโอกาสสิสอนสั่งดอกทีหลัง อุเบกขาธรรมัง จั่งได้เอามาใส่ นางจึงไปเนาะหาได้ มวลยารักษาธาตุ ประเภทแก้โรคท้องมาให้มากขนาด ลูกกะกินบ่ขาน คอบอยากว่าบรรเทา อยากส่วงเซาทุเลาหาย บ่หิเลยพอน้อย กินยาหยังเลยจ่อย บ่เห็นเบาทุเลาส่วง สูงสิหนักเจ้าหน่วงหนา ทวีเรื่อยบ่ถอยดอก คำเบิ่งกายของลูกน้อย กะไข้เติมเต็มหนัก ตายกูตายเนาะจริงคัก ลูกแห่งขวัญข้างห้องเด้อ ละมองเบิ่งอาเนาะการเท้า สาวมือเอิ้นใส่แม่ ซอยผมแน่อดห้องมองหน้าถ้าบ่ไหว ซอยผมแน่ แม่เก็บของแน่ พี่น้องเฮือนอยู่ไกล เพิ่นกะซอยพยาบาลเด่นนอน หลายขนาดน้อยยาดี เพิ่นกะเอามาใส่ กินอันใดเพียงนั้น อันสาจารย์บ่ถืกซอง แฮงสะอืดสะอืดเขิน คือสิมอยละแมงตายดอก ลูกว่าเจ็บว่าปวดหาย ซ้อนแสมสวงอก พอปานไฟนรก คันจวดเหล้าเนาะเผาเนื้อ รู้ตนเหลือมเนาะแล แม่เบิ่นยามสิมาใส่ หมออยู่ไกลเนาะอยู่ไกลกะหลายแท้ตั้งแต่หาง นับแต่วันสิอ่อนลา เรื่องลาทรกรรมคำเอ่ย แม่สิทำประการใด ลูกสิเศร้าเนาะเบาบาง เสียงลูกค้างเนาะคือหาย คันหัวใจสิขาดแล้ว ใจแข็งแข็งเด้อลูกเอ่ย ดอกทนกันอย่าหวั่นไหว แม่บ่ปล่อยลูกได้ สิเที่ยวไต่ถามยาเนาะคำเอ่ย มาล ง ให้สว่างเบาเศร้าหอนละ เมียทนทนกัน สมองตันแล้วอันปอง บีบแขนขาน้อลูกน้อย น้ำตาย้อยว่าลังลี เห็นลูกดันน้อดันดิน ฮ้องห้ามน้อควรหา ใจมันดาลันตดสิพายพังด้วย จังแม่นสวยแท้น้อเท้า เสียเถิงเท้า หรือได้น้อ หรือได้น้อ แม่จึงหาน้อบ่พอ คันอยากแก้ให้สว่างหายลูกแม่เอ้ย โอ้ย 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 น้อม น้อม ใจเย็นๆ เด้อลูกหลาเด้อ แม่สิไปหายาอีกจะข้าวก่อนลูกหลา หันใจยาวๆ ไปเด้อ ภาติยะเด้อ บัดนี้ ฟังบนเสา ผู้พวมเหงากันโศก ผู้ที่โรงบีบคั้นแสนสะบั้น เจ้าสันสายละ ขึ้นชื่อว่าโรคร้าย คันบังเบียดคนใด อุกใจดอกทนทุกข์ คู่สู่คนวันมาละ คือดังตัวขวางขาด ทรมานดอกร้อยแปด แผดใส่ไผกะบ่ได้ อาการไข้นั้นต่างคน อีแม่ แม่เอ้ย ว่าจั่งใดลูกหลา ผมเบิ่งอาการของผมแล้ว มาเจ็บปวดแท้ มาเจ็บท้องแท้แม่ ใจเย็นๆ ลูกหลาเอ้ย แม่สิแล่นหายุบหายาให้ได้ มื้อนี้บ่ยากจักเม็ด แต่ว่าวันอาทิตย์อนามัยหังบ่เปิดเสียเด้อเดี๋ยวเนี้ย โอ้ บ่แม่นสิตายก่อนซะติแม่ อย่าว่าจั่งซั้นลูกหลาเอ้ย แม่ให้มีเจ้าผู้เดียวอยู่ โอ้ย เริ่มเจ็บป่วยเบื้องต้น กะต้องปวนดอกมนต์คัน เป็นลมดานพันภาย บ่สำบายว่าในเนื้อ กินอาหารที่มีเชื้อ แบคทีเรียท้องเลยปวด กินอาหารที่มีเชื้อ แบคทีเรียท้องเลยรวง โล่งจนหมุนกว้างๆ อันวินเสริมเอา โรคอย่างอื่นตั้งเข้า เข้าแซงแซงมังหา กินเสียมยาเศร้าหมอ บ่ถือเคียงบ่น้อยละ จั่งว่าการคอย บ่เคยเห็นสำเร็จ เจ็บแสบเป็นแสบหน้า สำไฟเจว่าเจเผา ปวดแฮงบ่อยากเว้า ปวดหัวเข่าแขนขา ปวดนอนตาหัวอ่อน ปวดแฮงแฮงเป็นหาย เอาไว้นี่ล่ะแม่ ข้อยสิไปซื้อยาพาราแม่ใหญ่แก้ปวด โอ้ย ปวดเอาหลายเหลือล้น ซ้ำว่าโดนก้อนตองเสียว ปวดออกจนหน้าเหี่ยว จนหัวคิ้วสิจอดกัน คิดขึ้นมาเอา เสียงนานสังขาร ทรมานเหลือเกิน กะสังเป็นดอกเข็นตอน หรือแวะเว้นกำของมองดวงกะคือนี้ กำแต่หลังเก้าเจ สั่งมาเปียว่าปวนแปร หรือแม่นกรรมฆ่าแบ้ คนกระนำทำเวร สร้างบ่เห็นทันตา ความงำดอกน้ำตอง คิดไปมาก็เห็นข้อ คะนิงกรรมดอกดำบาป สามประจักษ์จริงแจ้ง กรรมแบ้กะส่วนคือ อีกทั้งกรรมขี้ดื้อ แกล้งแก่ภิกษุสงฆ์ คิดสังองค์พระเถระ บ่ได้ก่อกรรมดอกน้ำเรื่อง จั่งแม่นคือหน่อเหมือนเสียง แบ่งเนื้อเปียงนอนแซ่บ ซ้ำว่ากินบักพริกน้อย เหมือนเกี้ยงกันตาเต็มละ ปวดจนว่าประสาทต้อง ประสาทต้อยดอกตำอง นี่ดอกลือนาลงบาปนำดอกกำต้องละ มองวิจารณ์ดูแล้วหลายแนวจะเห็นทราบ ผลของบาปสันแจ้ง ประจักษ์แม่งดอกแม่นเหลือ โอ้ โอ้ มาเจ็บแต่เนาะ กรรมหยังน้อ แม่นกรรมฆ่าแบ้ เฮ้อแก เฮ้อแม่นกรรมแกล้งพระภิกษุสงฆ์น้อ โอ้ย โอ้ว่าแนวน้อเนื้อ พุทธารามธรรมสงฆ์ ล้วนแต่องค์ดอกควรน้อม น้อมพระคุณคำแก้วละ ผู้ข้าได้ผิดไปแล้ว ขออภัยดอกยังโทษ โปรดผู้ข้าแน่ถอน ให้หายฮ้อนว่าเสื่องเบาละ แสนสิควรนมเบา กับบ่เว้าเวียงดอกเบยบอก แน่นในอกน้องหันใจ บ่อิ่มสวงวินง่วงละ สิ่งทั้งปวงอยู่ภายหน้า กับฟังตาบ่แจ่มแจ้ง น้ำตาไหลอาบแก้ม กับใจน้อยว่าค่อยเสีย คือสิตกไปเบื้องถึงที่มรณัง สงสารเดมารดา สิทุกข์ทนดอกจนให้ ไผสิมาเป็นเพื่อนเอาดอกความที่ ลูกผู้เดียวตัวนี้สิเจ้าจะหังเออ บัดนี้แม่สิเอิ้นผู้ใดซอยการงาน แสนสงสารเด้น้อง ผัวก็ตายหายเสียละ ดินก็สิถมหน้ามารดาสิทุกข์โศก ลูกเอ้ยโลกล้นไต้ ไผสร้างเตียงปานา สร้างบ่ใสเจิดจ้า ตลอดทั่วบ่มัวหมอง สร้างบ่ใสห้องห้อง สองประการความกลางละ มีหยังอันมองสอง เอาหัวใจได้ประโยชน์ พ้นว่าบ่อยากพอ พ้นบ่ให้มนหมอง พระที่ยามบุรุษต้อง ได้วางหำอยู่ในใจ น้ำตาไหลรินนอง อังสมองดอกมันมัวละ สายตามัวลงแล้ว สรุปลงมรณาต มนุษย์บ้านเพียสาร วิญญาณดวง เจ้าหางหายนั่นละนา สัตถาโยมเดิม บัดนี้กล่าวถึงมารดาเจ้า เหงาหัวใจขันพันผัว คิดนำลูกผู้ป่วยไข้ กะใจฮ้อนอ่อนละหอย นางก็หาซอซอกคน คนผู้เก่งดอกทางยา อนิจจาบ่มีเลย ผู้ที่เคยเนาะเห็นพ้อ งอไปตามเนาะธรรมสอ คันหมอยาสิมาใส่ เล่นคุ้มเหนือคุ้มใต้ ไผพ้อกะบ่มีเด้อ บางพ่องภาวนาน้อมนำทางบัดเก่าย่าง เนืองนอบไหว้หมายพ่อได้เพิ่งมอม แล้วก็จั่งได้คิดพ้อพระคุณท่านอาจารย์ ธรรมบาลผู้ทรงศีล ยอดมหาเนาะถินเจ้า จึงเฝ้าเอาเนาะตนเข้าพระอารามแล้วก้มกราบเรียนให้ทราบดอกสู่ขอ พระคุณท่านกะอันไข เด ยาแก้ไข้มากมาย หรือไข้อื่นกะพอมี จั่งสิดีคันปานใด สิคอยไปนำก่อน ขอนิมนต์ไว้ด้วย ไปขวนขวายคันพายโพด โปรดผู้ข้าแน่ถอน ยามฮ้อนได้แล่นหา ผู้ข้าบ่อาจสาสิไปก่อน อาวรณ์นิมนต์จรคันตามหลัง สิสั่งความแล้วคืนบ้าน ฮอดสถานเนาะถึงหม่องเฮือนตนแล้วนาลา เห็นคนมาอังเอาเสียงเว้ากะสวาแซว บอกว่าลูกเนาะแก่นแก้วสลบเท้าบ่ไหวติง โอ้ตายจริงลูกสายเพียงอีพ่อคุณคำเท้า สิเถิงเขาอีหลีบ่ มรณะนั้นไปจากแม่ สังสิพรากแม่ไว้ ให้ทนสู้แต่ผู้เดียว เขียวเอ้ยน้อง โอ้ย เจ้าผู้เขียวใบว่า แม่นี่แล่นหายานเหนือใต้บ่ได้อยู่ เพิ่นยาคู่ได้บอกเว้าว่าตนเจ้าสิบ่ตาย เพิ่นกำลังสิย่างย้ายเข้าใส่หายาดี ยาเพิ่นมีสิมาฝนอีกบ่โดนกะถึงแล้ว โอมว่าสายเนาะใจแก้วของมารดาสิมาห่าง แม่เบิดทางที่สิเว้าแสนเศร้าเก่ามานม สัวทินนางแล้วกะโยปะลมรูปดอกคิงกาย รู้ตนหลายเดือนคำแม่สิถามจั่งใดได้ ลูกตายไปกะเมิดสิ้น บ่มีแนวสิกินต่อ โอ้ยเดือนอนแม่สินั่งคอหมอ บ่เห็นพ่อว่าผู้ใด เห็นแต่รูปเนาะถ่ายไว้ เห็นแต่รูปถ่ายไว้ ที่ห้อยอยู่นอนเทิงฟ้าเนาะคำเอ๋ย ลูกกับพ่อผู้ตายไป สิอยู่เฮียงเคียงข้าง ล้วนแต่ตายสลายลาง ได้วางขันมรณะ ใจกะขาดเท่านั้นแล้ว ดอกแนวนี้กะบ่เคย ละคืนมาสาเนาะลูกเอ๋ย ทูลกระหม่อมจอมใจคำเอ๋ย เอ๋ย แม้ชาลานคงมวย มรณัง หนอตั้งต่อ สุขหรือทุกข์แม่กะพอดอกพอแล้ว บ่หวังหยัง ขอให้ลูกผู้ข้าได้สติเตือนดอกเมินตา บุญพลานำสู่ให้เตือนตนงอฟื้นเด้อ ขอให้คืนมาได้ สมหัวใจที่เอื้อนอ่าน ผลคุณศีลคุณทานที่ลูกยองสนอง ได้เต้าคืนนั้นละเด้อละ ลูกคำ เอ้ยน้อ โอ้ยน้อ โอ้ยเด้อ สาธุเด้อ ขอให้ลูกผู้ข้าสติตื่นขึ้นมาแน่ถอน คุณเทวาอารักษ์ให้ซอยลูกชายผู้ข้ากลับคืนมาแน่เด้อ สาธุ สาธุ ห้วย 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 โยมเอ้ย เอาละ เอาละ เจ้าสิมาเฮ่ฮ่นไห้ หยับออกไปจักหน่อยแหน่ อย่ามานั่งใกล้หลาย อย่าสิไห้ซิมซีซิมซีอยู่นี่หลายเถาะ หยับออกไปจักหน่อยแหน่นี่ บ่ไห้จั่งใดหลวงพ่อ กะซั่นเว้าไปทั่วทีปทั่วนอน ทั่วทีปทั่วแดนเนาะผู้ข้า ทราบว่าคนห่วงลูกห่วงเต้าซั่นเด้ บ่ให้ไห้จั่งใด ลูกผู้ข้าตายแล้วหลวงพ่อ ฮู้ว่าห่วงก็ฮู้อยู่ดอก ไผก็ห่วงเบิดสู่คู่สู่คนนั่นล่ะ แต่ว่าข้าแต่ยังย่อยเฮ่ไห้ก็บ่ดีเด้ ข้อยว่านี่ ลูกเจ้านี่อาจสิบ่ทันได้ตายก็ได้ ใส่เบิ่งกันน่ะ สิบายคิงมันเบิ่งกันน่ะ เออ ฉันสิบายคำคิงแกดูก็คงฮู้ดอก เห็นบ่นั่น เออ คิงก็ยังฮ้อนวือๆ อยู่นี่ ชีพจรก็ยังเต้นตึบๆ อยู่นี่ บ่ทันตายดอก มันแม่นอยู่บ่หลวงพี่ โอ้ หลวงพ่อ ลูกผู้ข้าคือจั่งเป็นจั่งซี้ คือว่าคิงยังอุ่นอยู่เนาะเจ้าข้า บ่แม่นตายแล้วติ บ่ทันตายดอกโยมเอ้ย จั่งซั่นล่ะ คิงฮ้อนๆ อยู่นี่เด้ มันแม่นอยู่บ่หลวงพ่อ แม่น แม่นแท้แน่นอนละ อาตมาคำเบิ่งคิงนี่ ลูกเจ้าไข้ขึ้นสูงตัวนี้แหม ไข้ขึ้นสูง เออ สูงส่ำใดเจ้าข้าหลวงพ่อ พุ้นแล้ว ฮอดปลายโพธิ์ปลายไฮพุ้นแล้ว ปลายโพธิ์พุ้นติพระเจ้าข้า เออ ว้าย เฮ็ดจั่งใดบัดนี้เจ้าข้าหลวงพ่อ สิได้ต่อยลงมาจั่งใดเจ้าข้า เฮ็ดจั่งใดวะติ จั่งซั่น ลูกเจ้าบ่ทันได้ตายอีก บ่ดนบ่นานก็คงฟื้น ฉันสิลองดูบ้าง บางทีอาจมีโชค โรคประหลาดลึกล้ำทำให้แปลกกะใจตัวนี้ อาจแม่นไข้หมากไม้ใหญ่เด้เดี๋ยวนี้ ไข้หมากไม้ใหญ่ เออ มันเป็นเจ้าใดหลวงพ่อเอ้ย ทางภาคกลางภาคใต้เขาเอิ้นว่าไข้หมากไม้ใหญ่ซะบ่เจ้าข้า แม่น หมากไม้ใหญ่ ใหญ่กว่าหมู่กว่าพวกก็แม่นบักต้นนั่นล่ะ ข้อยว่านั่นน่ะ เอา สรุปแล้วลูกผู้ข้าเนี่ยไข้บักต้นติเจ้าข้าหลวงพ่อ บักต้นใหญ่กว่าหมู่ก็สิว่าไข้หมากไม้ใหญ่ก็บักต้นเท่านั้นแหล้วเนาะ โอ้ย หลวงพ่อก็ได้เนาะเจ้าข้า แต่เกิดได้ใหญ่มาผู้ข้าใหญ่จนว่าใกล้สิตายปานนี้ก็บ่เห็นจักเทื่อดอกหลวงพ่อ อันว่าไข้บักต้นนี่แหมเจ้าข้า เออ ก็ได้ยินซะติแล้วบัดนี้ หากก็ได้ยินนี่กะหลวงพ่อ เออ อันผู้ข้าว่าสิเว้าสาเหตุให้ฟังเด้อเจ้าข้า เป็นจั่งใดเหล่าสาเหตุ คือว่าตอนนั้นผู้ข้าบ่อยู่บ้านประมาณว่า 3 วัน กลับมาทันลูกชายปวดม่วนควนห้อง แรกๆ นั้นลูกผู้ข้าว่าเจ็บท้อง ก็หายามาใส่หลวงพ่อเอ้ย สารพัดโรคห้อมโทมท่อนทั่วกาย โอ้ แกว่าเจ็บปวดหาย คายกินพริกทั้งสวนพะนาหลวงพ่อ แปลกกระจงกระจายหลายโลดนายแห้งวันนี้ ส่วนหน้าอกกระจุกแน่น ซ้ำซากตำตกต้องพะนาหลวงพ่อ หัวสมองกะบ่เหลือล้นกะพอ หัวสมองกะเหลือกล้น พอปานโดนค้อนตอกซิวผู้เดียวหลวงพ่อ ออกจนว่าหน้าหิว จนว่าคิ้วจอดกันผู้เดียวหลวงพ่อ ปาดติโท ปวดว่าแม่นค้อนตอกซิวทุบหัวว่าติ เป็นจั่งซั่นผู้ข้า เออ มันปวดคักปวดแน่เด้เนาะ แม่น แต่ว่าโรคนี่เนี่ยเป็นผู้ข้าบ่เคยเห็นจักเทื่อดอกหลวงพ่อ จักกลางคืนกลางเว็นแล่นหายามาใส่กะเพียงนั้น จักไปหันไปเข้าพระคุณมาลองเบิ่งนี่แหล้ว แล่นมาถึงลูกกะม่วยซวยแท้ท่านพระคุณ ซ่อยลูกผู้ข้าแน่ท่านหลวงพ่อ ผู้ข้าให้มีลูกผู้เดียวได้เดี๋ยวเนี่ย พ่อมันกะตายแต่น้อยแม่นหลวงพ่อ เอ โรคอันนี้เป็นโรคประหลาดล้ำ ทำให้แปลกกะใจ อาจแม่นไข้หมากไม้มีแนวแทรกแซงนำ เช่นว่าเวรหรือกรรมที่แก่ทำเอาไว้ บ่ประสาดอกส่ำไข้ กินยาไปประเดี๋ยวกะตื่น กอกขันเดียวแล้วกะฟื้นคืนได้ แม่นบ่ตายดอก สำบายอกสำบายใจโลด แม่ออกสุภัททาเอ้ย ลูกเจ้านั่นยังบ่ทันได้ตายดอก เอาหลวงพ่อ เออ เว้าอยู่เดี๋ยวนี้เดี๋ยวบ่แม่นแต่ไข้บักต้นติเจ้าข้า แม่น มีแนวอื่นแทรกแซงนำว่าติ เออ จังซั่นแล้ว ข้าซั่นหลวงพ่อซอยลูกผู้ข้าแน่เด้อ หายาดีมาฝนใส่ แนวว่ากอกยาได้แล้วบ่ ตนผู้ข้าสิจัดให้แต่งหาดอกหลวงพ่อ เออ อาตมาสิซอกเบิ่งอยู่ในกุฏิซะก่อน ห่อยาซุ่มก็สิเอาออกมาให้ล่ะ มาฝนใส่ให้สู่อันสู่แนวล่ะ เออ คันจังซั่นอาตมาก็ได้เบิดสู่แนวแล้วละบัดนี้ เจ้าค่ะ คันแล้วพระเถระก็ฝนยาสมุนไพรส่งให้กับโยมสุภัททา เอากรอกลงในปากของภัททิยกุมารผู้สลบสลายอยู่ แล้วก็นั่งรอดูอาการของภัททิยกุมารก็มีนะกาละครั้งนั้น ในตอนนั้นภัททิยกุมารเหมือนสลบไปก็คล้ายกับความฝัน แต่ก็เหมือนดังกับความจริงแท้ ได้ไปสู่แดนแดนหนึ่งไม่ทราบแน่ว่าคือที่ใด ได้ยินแต่เสียงร้องไห้ถูกทรมานในขณะนั้น ภัททิยกุมารได้เห็นแพะตัวใหญ่ซึ่งมีความใหญ่ราวกับช้าง แล้วก็วิ่งเข้าไล่นายภัททิยะ ภัททิยกุมารก็ได้วิ่งหนีจนสุดชีวิต ในตอนนั้นยมบาลทั้งสองคนก็ปรากฏกายขึ้น แล้วได้ไล่แพะนั้นหนีไป แล้วจึงกล่าวกับภัททิยะว่า บัดนี้เจ้าได้ตายไปแล้ว เมื่อภัททิยะได้ทราบเช่นนั้น จึงได้โศกเศร้าเสียใจรำพึงรำพัน ยมบาลทั้งสองได้พาภัททิยะไปดูสัตว์นรกที่ถูกจำจองทรมานด้วยเวรกรรมก่อไว้ กล่าวถึงภัททิยกุมารเมื่อได้ทราบได้เห็นเช่นนั้น จึงได้กล่าวขอกับยมบาลว่า กระผมนั้นมีมารดาผู้แก่ชราการ อยากกลับบ้านไปเลี้ยงแม่ พร้อมกับให้คำสาบานว่า จะทำคุณงามความดีตอบแทนบุพการี ผู้มีพระคุณเคารพบูชาพระสงฆ์องค์สามเณร ตั้งแต่บัดนี้เป็นต้นไปว่าแล้ว ในตอนนั้น ยมบาลก็ได้พาดวงวิญญาณของภัททิยกุมารกลับเข้าสู่ร่าง จึงได้ฟื้นคืนสติก็มีนะกาละครั้งนั้น หลวงพ่อ หลวงพ่อเจ้าค่ะ โอ้ย คือฮ้องแฮงแท้ เป็นหยังล่ะบัด อันลูกผู้ข้าตื่นแล้ว ลูกผู้ข้าตื่นแล้วเจ้าค่ะ ลูกผู้ข้าฟื้นแล้วหลวงพ่อ นั่น เห็นบ่ ยังว่าบ่ทันได้ตายตั๊ว แม่เอ้ย แม่ครับ แม่ ภัททิยะเอ้ย ลูกหลา เป็นจังใดลูกหลาเอ้ย กลับคืนมาแล้ว แม่เกือบแม่นใจขาดนำเจ้าตั๊วลูกหลา ผมก็อยากเข้าแท้แม่ ขอจักคำแก้เมื่อยนะแม่ ว่าจังใดก็ภัททิยะ หิวข้าว แหน่ ตื่นขึ้นมาบ่จ่มว่าอยากเข้าละบัดนี้พี่น้อง ลูกข้อยคือเป็นจังซี่บัดทีเนี้ย โอ้ย ก็อยากละเนาะอีแม่ บ่ได้กินข้าวนำเพิ่นจะได้ว่าหั่นนี่ เอาคือว่าจังซั่นลูกหลา ก็ไปสู่แดนแดนหนึ่ง เพิ่นมีโรงทานแล้วกินบ่ทันหมู่ซะเด้อีแม่ โอ้ กินข้าวโรงทานบ่ทันเพิ่นว่าติ เออ อยากกินข้าวอยากกินน้ำซะเด้อีแม่เดี๋ยวนี้ มันเป็นจังใดลูกหลา เดี๋ยวนี้อาการเจ้านั่นนา ก็ไคแน่ล่ะอีแม่ แต่ว่าผมอยากข้าวอยากน้ำก็ยังว่าเดี๋ยวนี้ อยากกินข้าวอยากกินน้ำ คอแห้งลื่นเหลือ เอาอีแม่ แล้วแม่นคนมาหยังหลายกะด้อกะเดี้ยเด้อีแม่ หมู่เพิ่นลังมาหยัง พ้องทั้งเฮฮ้นไห้เสียงฮ้องฮ่ำไห้เด้อีแม่ หรือแม่นไผเป็นหยังน้ออีแม่ ไผเป็นหยังจังใดลูกหลา หมู่เพิ่นมามวนมาก เพิ่นก็มาเบิ่งเจ้าผู้ตายเมี้ยนเปลี่ยนขันนี่ตั๊ว เว้าพื้นแม่นี่ไห้โศกสาบานตั้งว่า 1 ชั่วโมงปลายพุ้นตั๊วคำเอ้ย ว่าแต่ตายจริงคักจังได้เฮฮ้นไห้ ลูกนี่คืนมาได้สมใจแม่ตั้งต่อคำเอ้ย กะหากแม่นเพิ่นหลวงพ่อสุบชีวิตลูกได้ยาแก้ได้ท่วงทัน ให้ยกมือไหว้เพิ่นหลวงพ่อซะลูกเอ้ย สาธุนำแม่ซะแล้วกะแต่งข้าวแต่งน้ำให้มาฟ้าวกินลูกหลาเอ้ย โอ้ หมายความว่าผมได้ตายไปแล้วว่าติแม่ บ่ตายกะส่ำตายลูกหลา บัดนี้เจ้าได้เฮฮ้นไห้ว่าติ แม่น ไห้โดนปานใด ผมตายไปโดนปานใดอีแม่ โอ้ย เดี๋ยวนี้ ว่าแม่นเกือบชั่วโมงปลายพุ้นละลูกหลา เกือบ 2 ชั่วโมงพุ้นตั๊ว เพิ่นหลวงพ่อสุบชีวิตเจ้าไว้เด้อเฒ่า หลวงพ่อ แม่น หลวงพ่อใดอีแม่ หลวงพ่อธรรมปาละนั่นเด้ เหลียวไปฟังพุ้นแม่ลูกหลา โอ้ อยู่ฟังเวที สาธุ หลวงพ่อ หลวงพ่อ หลวงพ่อเอ้ย คือบ่ปากเนาะบัดนี้แม่ใหญ่ เออ ปากอยู่ ก็ฟังเจ้าเว้ากับแม่เจ้าอยู่นี่ล่ะ เออ เป็นจั่งใด๋ล่ะท้าวเอ้ย ตื่นขึ้นมาแล้วอาการเป็นจั่งใด๋ล่ะท้าว ตื่นแล้วล่ะหลวงพ่อ ผมนี่ขอขมาลาโทษ โปรดกับผมผู้ล่วงล้ำ ล่วงเลินเลินคล้อง กรรมที่ผมก่อไว้มีมากอนันตัง เรื่องหยังหยังผมทำผิดแต่ผู้เดียวโดยแท้ ผมสิเที่ยวทำสร้างกุศลกรรมทำกุศลธรรมตั้งต่อ นับตั้งแต่มื้อนี้ผมสิสร้างแต่ส่วนบุญ ยกโทษให้ผมแหน่เด้อหลวงพ่อ เออ กรรมอันใดก็ตามถอน สิขอถอนเอาอภัยโทษ บ่เคยโกรธแก่เจ้าให้เซาฮ้อน อย่าอ่อนใจท้อ หากหลวงพ่อก่อไว้ให้เจ้าเงี่ยงเคืองขาดคำเอ้ย ปล่อยซะเด้อ อย่าไปมัดผูกกะใจขังไว้ ให้อภัยเฮาบ้าง วางปลงอย่าไว้จอง ถือว่าจิตฟุ้งซ่านฝันร้ายให้มายหนีเด้อพ่อหนุ่มเด้อ สาธุหลวงพ่อ นับตั้งแต่มื้อนี้ต่อไปเด้อหลวงพ่อ ผมขอตั้งสัจจะอธิษฐานต่อหน้าหลวงพ่อเด้อหลวงพ่อเด้อ เออ ดี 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 ต่อหน้าคุณแม่นำเด้ออีแม่เด้อนี่ ฟังลูกบ่เด้อนี่ ผมสิขอสัญญาไว้เด้ออีแม่เด้อ ต่อหน้าพ่อใหญ่แม่ใหญ่อยู่นี่ล่ะ สิตั้งใจกระทำแต่คุณงามความดี สิบ่ห่อสากกะเบือให้หลวงพ่ออีกเด้อหลวงพ่อ สิบ่ห่อบักพริกเผาใส่บาตรให้หลวงพ่ออีกเด้อบัดนี้ ก็มันต้องเป็นจั่งซั้นแหล้วเนาะ อีแม่ เออ แม่นเจ้าฮู้เมียบ่เดี๋ยวนี้ ฮู้เมืออีหยังลูกหล่า สากกะเบือเจ้าเห็นบ่อีแม่อยู่ในครัว บ่แหล้ว แม่นมันย่างไปเบิ่งอยู่ โอ้ย เว้าให้ฟังก่อนน่ะเดี๋ยวนี้ หลวงพ่อ สากกะเบือเอาไปนั่นเอาคืนอีแม่แหน่เด้อ เดี๋ยวลาวสิฮ้ายผมซะเด้อเดี๋ยวนี้อีพ่อ โอ้ เออ อันเดี๋ยว เดี๋ยว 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 แม่นหยังอะ หลวงพ่อยืมสากกะเบือผู้ข้าไปซะบ่ โอ้ย ไผสิมาหายืมสากกะเบือโยมเนาะ จักแหล้ว วัดเอาบุญเนาะ ลูกเจ้าหั่นตั๋ว ห่อใบตองใส่บาตร ยัดใส่บาตรเต็มโม่โกก อันในบาตรอาตมา อาตมาจนว่าไพ่ซี่พุ้นตั๋วมัน ลูกผู้ข้านี่ติเดี๋ยวนี้ เออ ช่วงเจ้าบ่อยู่เฮือนอยู่ซาน โอ้ย จะแม่นไวตีนมือไวเนาะ ท้าวเจ้าก็ได้เนาะ อันเว้าเรื่องสากกะเบือนั่นคืนได้อยู่ดอก เจ้าค่ะ แต่ว่าบักพริกนั่นคืนบ่ได้ อาตมาฉันเบิดแล้ว นิมนต์ฉันต่อโลดผู้ข้า แต่มัน โอ้ย เหลือก็ได้ แม่นเอาคืนผู้ข้าก็บ่เอาดอกหลวงพ่อ เออ ในตอนนั้นภัททิยกุมารได้เล่าความฝันประหลาดให้หมู่ญาติและทุกคนได้ฟัง และได้ตั้งสัจจะปณิธานต่อหน้าพระเถระว่าจะกระทำแต่กรรมที่ดี อันเป็นกุศลต่อตลอดชีวิตก็มีนะกาละครั้งนั้น บัดนี้ อ้าวเนาะแม่ นิทานธรรมก็จบแล้ว สิขอลาซ้ำเติม ให้มันซึมอยู่เรื่อย คือน้ำแม่นบ่ใส โอ้ย แม่ใหญ่เอ๋ย ถึงเวลาแล้ว สิลาโยมกับเต้า ลาทั้งสาวแล้วบ่าวพร้อม กะโยมเฒ่าควรสูงคนนี้ สิขอลาเมือบ้านกะโยมเอ๋ย แม่ออกแก่ มันหากไกลแท้แท้ทางบ้านบ่อนสิเมือ ลาทั้งเปียแขนห้อย ย้อยสะแบงย้อยแย้มแยงดอกสะแบงดอกซ้อน เป็นปุ่มอยู่วางเสา ดอกขัดเข้ากับทั้งเหล้าดอกกะยอม กินมันหอมมาไกล ใส่ดังหอมเอา ลาทั้งผัวดอกเขา อยู่ตามเสาเอาเป็นยม ลาทั้งยุงแมงมุมและดอกโนโมนาลา สิลาพร้อมควรส่วนแนว ลาเราดื้อ ลาทั้งโหบนกแก้ว บินแซวอยู่เคียมป่า นกกระทากับแหลวกระแซวกันอยู่ทางใต้ ลาถึงพวงมาลัยย้อย เป็นย้อยย้อยย่ำยาง ลาโหบเสือโหบช้างโหบนกโหบหนู ปูปลากระต่ายน้อย แขนห้อยใส่กอกยามนี่ ลาเราดื้อ ลาโหบช้างโหบม้า โอ้ย หอบพระเวสนางมาสี หอบกัณหาชาลี อันเพิ่นแขวนประดับไว้ ลาหนีไปวันนี้ ทีหลังจั่งมาใหม่ น้อแม่ใหญ่ น้อพ่อใหญ่ ลาถึงผัวดอกไม้ขาวดวงแม่นซื่นบาน ลาพร้าวตาลนั้นแขวนห้อย สาลิกากี้กาง ลาถึงปลาปิ้งย่าง เครือกล้วยแม่นย้อนแขน ลาทั้งแตนทั้งเพิง อยู่ทางเทิงประดับดาษ ลาธรรมาสน์ซ้อมฟ้าบันไดแก้วที่ไต่เที่ยว ลาถึงผู้พันเขี้ยวม้วนยาและหมากอ่อน ลาถึงหมอนบัดนี้ ลาถึงหมอนเสือเสือน้อย บ่อนตัวข้อยเทศนา ลาแล้วเด้อ ลาแล้วเด้อยอดซอฟ้า ศาลาใหญ่การเปรียญ ลาธูปเทียนทั้งแก่การ บ่อนโยมได้เที่ยวไต่ ลาถึงไมโครโฟนพร้อม บัญชันมาเทศน์ใส่ ลาถึงเครื่องขยายไฟ ลาถึงไมค์ประกาศเว้า สิลาเจ้าก่อนสิไป ลาแล้วเด้อ โอ้ย แม่ใหญ่ลาแล้วเด้อ กะสิได้ให้พรต่อพอประมาณ พอเป็นการอวยชัยให้ท่านมีสุขล้น ขอให้ผลบุญข้ามนำไปเกิดชาติใหม่ เกิดชาติใดก็ให้ไปเกิดเมืองสวรรค์ มีผิวพรรณสวยงามดังพระอินทร์แปลงปาน คันแม่นกลับเมือบ้านผลทานให้อยู่ซอย กลับเมือเฮือนขอให้ตีนต้อยตอง ท้องพ้นจากแผ่นดิน ตีนหนึ่งสูนให้เงิน ตีนหนึ่งสูนให้คำ บัดย่างเมือคืนบ้าน เจ้ามาทานเงินเฟือง อาจไพให้โชคใหญ่ บุญกุศลส่งให้รวยได้กว่าสูงคน ต้นกัลปะพฤกษ์ใหญ่ล้น ในบังเกิดกลางศาล งาหนึ่งเป็นข้าวสาร งาหนึ่งเป็นข้าวกล้อง งาหนึ่งเป็นทองคำอันล้ำค่า งาหนึ่งเป็นเสื้อผ้ามาไว้ทะหอกาย ของชั่วร้ายอย่าได้พบพานเห็น เป็นผู้มีความสุข ทุกข์ภัยอย่ามาใกล้ ปรารถนาใดๆ สมใจเจ้าทุกอย่าง แสนสนุกสุขก่อสร้างทางสิฮอด แม่นยังมีนี่ละนา ศรัทธา โอ้ย น้อม เทศนาปริโยสาเน ในท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปสามองค์ก็ได้ช่วยกันประคับประคอง แสดงพระสัทธรรมเทศนาในนิทานธรรมมาสมควรแก่เวลา ในท้ายที่สุดนี้ อาตมาภาพก็ขออ้างอิงอำนาจคุณพระศรีรัตนตรัย จงมาช่วยอำนวยพรอำนวยชัยให้ญาติโยมทั้งหลาย จงเจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกท่านทุกคน ดังแสดงมาสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้